โอเคครับก็ตอนนี้มีเข้ามาทั้งหมด9ท่านนะก็หลายๆท่านอาจจะไม่สะดวกนะครับก็เดี๋ยวเราจะเริ่มต้นด้วยการไหว้พระเสร็จแล้วก็จะนั่งสมาธิประมาณสัก3นาทีนะครับคือผมใช้วิธีการนั่งสมาธิในการเรียนตั้งแต่เป็นสามเณรก็คือก่อนที่จะเรียนเนี่ยครูบาอาจารย์ก็จะพานั่งสมาธิก่อนหลังจากไหว้พระสวดมนต์เสร็จแล้วก็นั่งสมาธิประมาณสัก1นาที2นาทีก็เป็นวิธีที่ผมใช้มาตลอดตั้งแต่เรียนนักธรรมเรียนบาลีเรียนอภิธรรมแล้วก็มรินทร์มาจุฬาก็ใช้วิธีการนี้อยู่ก็คือก่อนที่จะอ่านหนังสือหรือว่าก่อนที่จะทำอะไรก็แล้วแต่เนี่ยก็จะใช้วิธีนั่งสมาธิย่อๆนะครับประมาณ 2-3 นาทีเดี๋ยวขอแชร์นิดนึงเดี๋ยวแชร์ไปที่ท่านใดจะแชร์นะญาติโยมท่านใดจะแชร์ก็สามารถแชร์ได้เลยนะก็เดี๋ยวแชร์ไปที่เพจนิดนึงเพจวัดพุทธประทีปมันอาจจะช้านิดนึงนะครับเพราะว่าอาจจะเป็นไปได้ว่าพอเวลามันทำงานพร้อมกันหลายๆอย่างเนี่ยมันก็เลยอาจจะช้านิดนึงแชร์ไปที่เพจสงกรณ์นะครับแชร์ไปที่เพจวัดพุทธประทีปRight, good morning everyone, and welcome you to the Basic English for Buddhist Monks. And today, Wednesday, the 1st of July 2020, or the Buddhist era 2563. Before we begin the class, I would like to invite everyone to do the preliminary chanting orPreliminary homage by paying respect to the Tripanjam Buddha Dhamma and Sangha. This is the Buddhist tradition before we begin any ceremony, and if you study at the monastery, and we normally begin the class with paying homage to the Tripanjam. When you are ready, please put your hands together.Okay, one person wants to join in. So please put your hands together and we're gonna say together, you will hear me only. Arahang Sama Sambuddho Bhagava Puttang Bhagavantang Apivatemi Savakato Bhagavata Thammo Thammang NamassamiสุปฏิปันโนภะคะวะโตสาวกสังโฆสังฆังนามามินะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะSo before we begin class, I would like to invite everyone to do a very short meditation. You can also learn how to give a basic instruction to them, to the foreigners who are interested in meditation practice. I normally give a very short information about meditation. So now, could you please sit on the chair, both hands on your lap, and then close your eyes. Relax the body and mind, breathe in and breathe out normally. When you breathe in, you know it. When you breathe out, you know it. You mayUse the mantra, like the word putto. When you breathe in, you recite in the mind. Put, when you breathe out, you recite in the mind. To. The recitation of the word Buddha or Buddha may help develop concentration.
or if you are familiar with rising and falling method, you can concentrate the mind on rising and falling. When you breathe in, abdomen is rising. When you breathe out, abdomen is falling. Let rising and falling occur naturally. Do not force the wind into your nostril. Simply breathe in and breathe out normally as you do in your daily life. By times, you may feel that you are distracted by thought or even by something else like the sound. Distraction is a part of meditation practice. Whenever we are distracted, simply acknowledge it, observe it, and let it go. When we try to observe distraction, we have samavayama, or right effort. And then when we try to bring the mind back to focus on our meditation subject, be it the breathing or your abdomen, that's what we call samavaja, right effort. Relax the body and mind, breathe in and breathe out normally. นิมนต์ลืมตาครับตอนนี้นิมนต์ทุกรูปเปิดไมค์ได้เลยครับเปิดไมค์เดี๋ยวเราจะคุยกันก่อนนะครับว่าอะไรยังไงก่อนที่จะได้สู่บทเรียนนะครับไม่ได้เชิญอาจารย์เควินเพราะว่าอยากจะพูดในส่วนที่ผมได้เตรียมเอาไว้ให้สักก่อนแล้วก็ได้เชิญได้หลายท่านนะครับที่เป็นฝรั่งที่เป็นเพื่อนกันที่เคยไปสอนภาษาอังกฤษที่เมืองไทยแต่ก็จะเชิญมาเป็นครั้งคราวนะครับอย่างวันนี้ก็ไม่ได้เชิญใครมานะก็วันศุกร์นะครับวันศุกร์เนี่ยผมเชิญวันศุกร์เนี่ยไม่ใช่ชั่วโมงของ beginner เนี่ยเป็นชั่วโมงของ intermediate นะครับเมื่อกี้ผมได้พูดวิธีการนำสมาธิย่อๆสั้นๆ ซึ่งโดยปกตินะครับเวลาผมสอนนั่งสมาธิก็อาจจะพูดยาวมากกว่านี้แต่ทีเนี้ยถ้าเราเราไม่มีเวลามากนะครับก็อาจจะพูดย่อๆสั้นๆแล้วแต่ว่าท่านจะใช้วิธีไหนคือปฏิบัติแบบไหนจะปฏิบัติลมหายใจก็ออกจะปฏิบัติแบบยุบหนอพองหนอก็ไปศึกษาวิธีการนั้นๆนะให้เข้าใจว่าเขาใช้สับยังไงอย่างที่ชั่วโมงที่ดร.เบตตี้สอนไม่แน่ใจว่าสอนชั้น beginner เนี่ยดร.เบตตี้สอนอะไรแต่ว่าชั้นกลางเนี่ยดร.เบตตี้จะสอนในเรื่องของการสอนนั่งสมาธิด้วยนะอันนี้ก็เป็นประโยชน์นะครับถ้าท่านใดสนใจทีนี้เวลาเราพูดจูงสมาธินะครับก็ต้องเข้าใจให้ชัดก่อนว่าเราจะสอนวิธีไหนแต่ถ้าไม่รู้เลยว่าเขาปฏิบัติแบบไหนมาสำหรับผมก็จะพูดทั้งสองอย่างก็คือพูดทั้งกำหนดลมหายใจอานาปานสติด้วยแต่ว่าให้เลือกเอาอย่างใดอย่างหนึ่งนะก็คือให้คุณอยู่กับอย่างใดอย่างหนึ่งอย่าไปทำตรงนั้นบ้างทำตรงนี้บ้างเพราะว่า
มันจะสับสนเพราะว่าตัวผมเองเคยปฏิบัติแบบกําหนดลมหายใจเนี่ยมานานมากตั้งแต่เป็นสมณเณรก็กําหนดแต่ลมหายใจครูบาอาจารย์เบื้องต้นเนี่ยก็สอนแต่ลมหายใจก็พุทโธเนี่ยแหละครับตอนอยู่ที่ชลบุรีก็แบบพุทโธตลอดทีนี้พอย้ายมาอยู่วัดมหาธาตุก็ต้องเอาตามแบบวัดมหาธาตุคือกําหนดพองหนอยุบหนอเวลาสอนก็ต้องสอนยุบหนอพองหนอเพราะว่าอยู่วัดมหาธาตุใหม่ๆก็ลําบากมากในการที่จะย้ายจากอารมณ์พองหนอยุบหนอมาเป็นย้ายอารมณ์จากลมหายใจเข้าออกมาเป็นพองหนอยุบหนอก็ย้ายในที่สุดก็ก็พอทำไปนานๆมันก็โอเคครับ I just talk about the techniques when you give a basic instruction to meditation student if you don't have much time you can give a very short instructionIf you don't know their background, perhaps you just talk about meditation techniques in general. I normally talk both Anapanasati, mindfulness of breathing, and Pong No Yub No or rising and falling method. But I always ask themTo stay with one technique, because if they mix up between breathing in, breathing out, rising and falling, and then they will end up with distraction or agitation. So it's better to stay with one technique at a time. And later on, when they are skillful in meditation practice,then it doesn't matter what technique they use because they are skillful. They can use any technique. They can use any things that happen at that moment. อันนี้ก็คือเบื้องต้นนะก็คือเผื่อท่านใดอยากจะเอาไปใช้สอนนะครับคือเวลาพูดเนี่ยก็พูดให้มันเป็นธรรมชาติแต่ว่าก่อนอื่นนะตอนก่อนที่ผมจะพูดได้ขนาดเนี้ยผมก็อ่านหนังสือมาเยอะแล้วก็ฝึกนะครับฝึกเอาไปอ่านไปท่องแล้วก็ฝึกทีเนี้ยพอเราเข้าใจประโยคโครงสร้างมาแล้วเนี่ยเราก็สามารถสร้างประโยคได้เองการสร้างประโยคนี่แหละมันเป็นปัญหาสำหรับท่านและหลายท่านที่อยู่ในที่เนี้ยก็คือไม่รู้จะสร้างประโยคยังไงไม่รู้จะเริ่มต้นยังไงอะไรยังไงนะคือวิธีของผมเนี่ยผมใช้การอ่านแล้วก็ทบทวนแล้วก็ใหม่ๆก็ท่องประโยคนั่นแหละครับก็คือก็ไม่ถึงขั้นท่องไหมว่าคืออ่านได้หลายรอบแล้วก็อ่านออกเสียงดังนะครับอ่านออกเสียงอย่างเนี้ยอย่างสมมตินะอย่างเดี๋ยวผมจะอ่านให้ท่านฟังนะครับก็คืออย่างเนี้ยเป็นหนังสือเป็นโบชัวของ TBHUK นะครับอันนี้คือโบชัวเนี่ยสมมติเนี่ยเราจะไปบรรยายนะครับผมก็ไปอ่านหนังสืออะไรที่มันเกี่ยวข้องกับหัวข้อที่เราจะบรรยายอ่านประมาณหลายๆครั้งประมาณ 4-5 ครั้งบางทีเป็น10ครั้งนะครับอ่านเพื่อให้เข้าใจว่าโครงสร้างประโยคเป็นยังไงทีนี้เวลาเราไปเทศนะครับเราก็อาจจะจำได้ไม่ทั้งหมดแต่อย่างน้อยก็คือคำศัพท์เราก็พอได้อย่างเนี้ยผมจะอ่านเรื่อง information for monastic or introduction to TBHUK or the Theravada Buddhist Sangha in the UK นะครับ the Theravada Buddhist Sangha in the United Kingdom or TBHUK was established in 2006by a group of senior Theravada Buddhist monastics of many nationalities and lineages resident in the UK, chiefly on the initiative of Venerable Jao Kun Phawanawithet, Long Pho Kemathamo OBE, a British monk of the Thai forest tradition. It was founded chiefly in order to encourage friendliness and concord within the Theravada Sangha in particular, and amongst the broader Buddhist population generally. คือก่อนที่จะไปพูดเราก็อ่านอย่างเงี้ยครับอ่านเสร็จแล้วเราก็จำได้บ้างไม่ได้บ้างซึ่งก็ถือว่ามันเป็นการฝึกฝนนะมันเป็นขั้นตอนการฝึกฝนอย่างก่อนที่ผมจะไปเกี่ยวข้องกับมหาจุฬา IBMC เนี่ยครับผมก็ฝึกภาษาอังกฤษกับฝรั่งเสร็จแล้วเนี่ยพอเราได้มีโอกาสไปพูดธรรมะจะพูดเรื่องอะไรก็ต้องไปศึกษา
หนังสือเรื่องนั้นๆที่เป็นภาษาอังกฤษก็อ่านได้หลายรอบก็ไม่ใช่อ่านรอบเดียวนะคืออ่านได้หลายรอบเพราะว่าใหม่ๆนี่มันยังจำไม่ได้ก็คือธรรมะเนี่ยภาษาไทยเราเข้าใจทีนี้พอไปอ่านภาษาอังกฤษมันก็จะทำให้เราเนี่ยได้เข้าใจธรรมะก่อนที่เราจะพูดด้วยนะอันนี้เป็นเทคนิคของผมนะครับ Right so now we gonna go to our lesson I gonna share the screen and we will look atUnit 1 because we haven't finished Unit 1 yet. And last time I have invited a John Kevin O.C. Han, who is my former English teacher. Former English teacher ก็คือเป็นอดีตอาจารย์แต่ว่าเป็นอาจารย์ที่ยังมีชีวิตอยู่นะครับถ้าตายไปแล้วเราใช้คำว่า late นะครับแต่ถ้ายังไม่ตายก็คือใช้คำว่า former. Yeah, former English teacherแม้แต่การสเตรสเสียงนะครับ English teacher กับ English teacher กับ English teacher เนี่ยความหมายก็แตกต่างกันถ้าเราไปสเตรสที่ตัวแรกก็คือ English ก็จะเป็นครูสอนคนอังกฤษถ้าเราไปสเตรสตัว teacher นะครับก็จะเป็นครูสอนภาษาอังกฤษไม่จำเป็นว่าจะต้องเป็นคนอังกฤษนะอันนี้มันเป็นเรื่องที่เราสามารถเรียนรู้ได้เพิ่มเติมนะครับเดี๋ยวผมจะแชร์สกรีนให้ท่านดูนะครับว่ายูนิตแรกเนี่ยเราได้เรียนอะไรไปบ้างนะครั้งที่แล้วนะครับเราได้พบกับอาจารย์เควินซึ่งอาจารย์เควินเองก็มาพูดให้กำลังใจนะครับเพื่อสร้างแรงบันดาลใจให้กับท่านนะผมเปลี่ยนมาใช้คำว่า motivation creating motivation นี่คือสร้างแรงจูงใจว่าเราทำไมจึงอยากเรียนภาษาอังกฤษนะครับแล้วก็เราได้ get to know each other นะการที่ท่านได้แนะนำตนเองนั่นแหละครับแปลว่าเป็นการ getting to know each other ซึ่งหลายอาจารย์ก็ได้แนะนำวิธีการแนะนำตัวมาแล้วนะครับวันนี้ผมก็จะมาให้เพิ่มเติมนะว่าวิธีแนะนำตัวเนี่ยมันควรจะเป็นอย่างไรนะครับอันนี้ก็คือหัวข้อที่2นะครับหัวข้อที่3นะครับเราจะพูดถึงเรื่อง the aims of learning basic englishthe aims of learning basic English ก็คือวัตถุประสงค์ของการเรียนชั่วโมงเนี้ยการเรียนของผมเนี่ยที่เป็น beginner class เนี่ยก็คือมันมีวัตถุประสงค์อะไรยังไงบ้างแล้วก็ถ้าจบตรงนี้ผมก็จะข้ามไปที่เรื่อง understanding the language yeah, understanding the language ก็คือทำความเข้าใจกับภาษาอังกฤษว่ามันอะไรยังไงก็คือผมก็พยายามจะให้เรื่อยๆนะครับคืออาจจะไม่ได้ครบถ้วนทั้งหมดอย่างน้อยก็คือให้รู้ว่าภาษาอังกฤษเนี่ยมันมายังไงถ้าจะพูดถึงประวัติเนี่ยมันก็ค่อนข้างยาวนะแล้วก็อันนี้ผมจะทบทวนให้ท่านอีกครั้งหนึ่งเข้าใจว่าอาจารย์ท่านอื่นก็ได้สอนไปแล้วเรื่อง greeting นะครับ greeting for example we are familiar with the formal greeting like how like a good morning good afternoon good evening แต่ส่วนใหญ่ในความเป็นจริงนะครับในความเป็นจริงคนปัจจุบันเนี่ยมันไม่ค่อยได้ใช้กันแล้วถ้าเป็นสมมติเป็นเพื่อนๆกันที่รู้จักกันเนี่ยที่สนิทสนมกันเนี่ยอย่างผมกับท่านเนี่ยสมมติรู้จักกันมาแล้วเนี่ยมันไม่จำเป็นจะต้องใช้ good morning good afternoon ตลอดแล้วมันมีวิธีที่จะ say greeting เนี่ยเยอะแยะมากมายเลยแม้แต่เด็กวัยรุ่นเนี่ยเขาก็ไม่ได้ใช้ good afternoon good morning good อะไรแล้วเนี่ยเพราะว่ามันภาษามันมีการเปลี่ยนไปครับแล้วก็จะแนะนำวิธีเรื่องการแนะนำตนเองด้วย self introduction so here are the topics in unit 1 that I would like to coverAnd last week, last Wednesday, I have invited a John Kevin and O.C. Han, who is my former English teacher. And the reason why I invited him because I wanted him to encourage everyone to pay more attention to the importance of English. So if you know the reason why you learn English, I think you will have more motivation,You have the intention, you have the zeal to learn English, นะครับคืออย่างน้อยเนี่ยเวลาอาจารย์เควินมานะก็คืออาจารย์เควินเนี่ยเข้าใจภาษาไทยถึงแม้อาจารย์เควินไม่ได้เรียนภาษาไทยเป็นกิจลักษณะนะอย่างที่เราได้ฟังไปวันนั้นก็คืออาจารย์เรียนจากคุยกับคนนี่แหละคุยกับคนก็อยู่เมืองไทย20กว่าปีเนี่ยก็ไม่ได้เรียนเป็นกิจลักษณะเพียงแต่ว่าคุยกับผู้คนอย่างนี้ก็คือก็สามารถเรียนรู้ภาษาไปเป็นรูปแบบที่ภาษาในชีวิตประจำวันแต่ถ้าให้พูดเป็นกิจลักษณะอาจารย์เควินก็พูดไม่ได้นะเพราะว่า
คือเขาไม่ได้มีวัตถุประสงค์เพื่อที่จะเอาไปใช้การเพื่อการนั้นนะครับอันนี้เรื่องยูนิตวันนะครับมีคนจะเข้ามาวัดเวลใครเนาะวัดเวลเนี่ยท่านธีรศักดิ์หรือเปล่าเอาทบทวนอีกครั้งหนึ่งครับยูนิตวันเราจะเรียนเรื่อง creating motivation getting to know each other in fact we have done number one and number two that we have we introduced each other already and then today we're going to talk about the aims of learning basic English นะครับวันนี้เราจะพูดเรื่องนี้เป็นหลักนะครับเรื่อง aims of learning basic English เพราะว่าผมได้ส่งคำถามไปให้ท่านบ้างแล้วนะก็คือเดี๋ยววันนี้จะให้ตอบครับ and understanding the language greeting and self introduction นะครับเดี๋ยวไปสไลด์ต่อไปครับอันนี้ผมอยากจะให้ท่านตอบนะเพราะว่าผมส่งคำถามให้ท่านแล้วนะมีท่านใดที่ไม่ได้คำถามนี้บ้างครับมีไหม so now ท่านวัดมหาธาตุนะครับ I can't remember your name could you please unmute yourselfวัดมาธาสาราชนาจักร Could you please unmute yourself จะให้ตอบทีละท่านครับให้ตอบทีละท่านท่านได้รับคำถามด้วยครับ Why do you want to learn English You prepare yourself to answer these questions Yes Right I am Manop from Wat Mahathat UK I'm leadingwriting, speaking, English. Do you understand the question and why do you want to learn English? ทำไมคุณถึงต้องการเรียนอังกฤษ Don't try to translate, try to understand. Yes. When you try to translate and that's where you delay your understanding. So it's better to understand what I just said instantly rather than, oh, what is this mean?นิมนต์ครับนิมนต์ลองตอบเป็นลองตอบดูครับลอง try in English first try to answer the question in English why do you want to learn English maybe just one sentence ประโยคเดียวก็ได้ครับ just one sentence because ก็ว่าไปนะครับตอบได้ไหมถ้าตอบไม่ได้ผมจะข้ามไปก่อนนะครับข้ามก่อนครับก็ไม่ได้โอเค please mute yourself please mute yourself after you finish speaking mute yourself เสียงโอเคเป็นให้ก็ได้โอเค next ท่านณัฐวุฒิ why do you want to learn English just one sentence because I study English to communicate with foreigners. Foreigner. Yes, to understand me, him. Right. Not worry. So it's normal to make a mistake. Don't be afraid to make a mistake.And don't be afraid, and don't be shy to make a mistake, because we can learn from the mistake. Okay, thank you. Well, basically, you want to learn English because you want to communicate with the foreigner. Foreigner. แม้แต่คำว่า foreigner นะครับ foreigner เนี่ยจริงๆเรามาอยู่ต่างประเทศเราก็เป็น foreigner นะก็คือฝรั่งเองก็ไม่ชอบที่จะให้ใครเรียก foreigner นะไปถามได้เลยครับฝรั่งเนี่ยเขาไม่เวลาเขาไปเที่ยวเมืองไทยเนี่ยเราไปบอกเขาเป็น foreigner เขาก็ไม่ชอบนะว่าเป็น foreigner จริงๆมันพูดถึงได้แต่ว่าเวลาเราจะไปคุยกับเขาเนี่ยไม่ต้องไปพูดว่าเขาเป็น foreigner นะครับอันนี้จากประสบการณ์ผมเลยนะฝรั่งบอกว่า I don't like to be called for a foreigner ก็คือคล้ายๆกับว่ามันแปลกแยกครับเหมือนเราเนี่ยเรามาที่นี่เราก็เป็น foreigner ทุกคนเนี่ยเป็น foreigner หมดเลยอยู่ที่ว่าเราอยู่ที่ไหนนะครับโอเคท่านอดุล Can you tell me why you want to learn English in one sentence? Yeah, please unmute yourself. You don't unmute yourself yet, we can't hear you. ท่านอดุลยังไม่ได้เปิดไมค์ครับ
ปิดไมค์ก่อน Thank you. My name is Pramahadun Yasotharo. Now I stay in Wat Sankhapathi in Bill. In personality, I'd like to learn the English because I have been to learning English for many years. And I know English is very useful for life in the UK. Now I live in the UK because Because you're Dhamma Tutta, because you come here as a Dhamma Tutta monk. Yes. All right. Thank you. ทีนี้ผมจะพูดให้ท่านฟังคำที่ใช้ระหว่าง live and stay นะครับคือท่านต้องเข้าใจความหมายของสองคำนี้นะคือ live กับ stay เนี่ย Hello. ใครมีใครแทรกเข้ามาเดี๋ยวมิวไว้ทุกท่านก่อน Well, I just want to talk about the difference between to stay and to live. Yes, for example, I'm now living at Wat Puttaparthip. I can't say I stay at Wat Puttaparthip because I have been living here for many years. And then one day, if I go to visit Than Mahadun in Wells, in Swansea, I can say I'm going to stay there for a week. I'm going to stay at Wat Sankhapathip for a week. ท่านเห็นความแตกต่างไหมครับคือ stay กับ live เนี่ยมันต่างกันก็คือ live เนี่ยมันมีความหมายว่าระยะการอยู่เนี่ยยาวนานแล้วอยู่เป็นกิจลักษณะแต่ถ้า stay เนี่ยก็คือว่าไปอยู่ชั่วครั้งชั่วคราวนะครับอันนี้ให้เข้าใจความหมายนะก็คืออย่างท่านอดุลเนี่ยท่านไม่ใช้คำว่า stay ละตอนนี้เพราะว่าท่านอยู่ที่นั่นประจำมันเป็นถิ่นที่ท่านอยู่ประจำนะครับเป็นก็เรียกว่าเป็น resident เป็นที่อยู่ประจำนะถ้า stay ก็คือท่านมาวัดพุทธบัณฑิตนะครับก็มาด้วยธุระอะไรบางอย่างก็ oh I would like to stay at the Buddha Patipa for a few days for a few nights อะไรก็ว่าไปนะโอเค next person ท่านยุทธ are you there okay if you're not there okay yes please yes I'm there yeah, yes okay. I'm here can you tell me why you want to learn English just in one sentence no need to make it long just one sentence yesBecause I just to improve English for myself for use in the monk life. All right, thank you. Thanks. So you want to use English in your life? You want to improve your English? Okay, that's good.And now, Pramahawasan, so please admit yourself. Yeah, answer the same question. Why do you want to learn English? I learn English because I want to reading the English literature. Yeah, you want to reading. You can see the mistake. You want to reading. I want to reading. Yeah, you want to read. Yeah, no need to say reading. No need to put ing. Oh. Yeah.I want to read English literature. Okay. I want to read English literature. English literature. Okay. ก็ใช่ได้ครับก็คือลองไปฝึกออกเสียงนะคือ literature เนี่ยมันเป็นคำแบบไทย literature นะครับเวลาออกเสียงเนี่ยมันไม่ใช่ literature นะไม่ใช่อย่างนั้นนะไม่เป็นไรครับลองไปฝึกออกเสียงดู Okay. Next, I can't see anyone here. I only see.1, 2, 3. What about Than from Wat Mahathat? Than alai from Wat Mahathat. And how many monks are there? Yeah, please admit yourself. I don't know how many. Four. So let's finish with the monks from Wat Mahathat first. All right. Yes, because he want to be able to read and write, speak. Could you please repeat that? Because he want to be able to read
And who you are talking about, who you are talking about? You said he, you use pronoun. You said he. Oh, because to able to read and write. Yeah, you need to tell me first and who you are talking about. You're talking about yourself or you're talking about someone else? ท่านพูดถึงใครครับพูดถึงผมครับเอาถ้าพูดถึงท่านก็บอกว่า because I ก็ว่าไปไม่ใช่ he นะ because I to read and write speak English because I want to read write speak is that right yes because I want to be able I want to be able to speak English. I want to write and read in English. ก็ว่าไปนะอ่ะทีนี้ท่านเดินครับท่านเดินที่นั่งอยู่ด้วยกันนั่นแหละเอาให้หมดก่อนนะสวัสดีครับbecause I wanting to communicate in English for Orlando to understand. You may repeat the question before. I want to learn English because I want to learn English because ลองทวนคำถามใหม่ครับลองทวนสมมติเวลาท่านจะตอบนะท่านก็ตอบว่า I want to learn English because อะไรก็ว่าไปลองสร้างประโยคใหม่ดูนะลองพูดใหม่ครับประโยคนี้ใช้ไม่ได้ใช่ไหมอาจารย์ไม่ผมให้ท่านพูดใหม่ไม่ได้ใช้ไม่ได้ไหมว่าคือให้ท่านก่อนที่ท่านจะตอบเนี่ยท่านก็ทวนแต่ไม่ใช่ทวนคำถามนะก็คือแปลงจากคำถามเนี่ยครับ The question is why do you want to learn English and then when you answer you must say I want to learn English because I want to learn English because I อะไรก็ว่าไปนะ Okay I want to learn English because I wanting to communicate in English forOrlando to understand. For Orlando. Orlando. You mean foreigner? Yes, Orlando. ต่างชาตินี่เราใช้เมื่อกี้อาจารย์บอกว่า Foreigner. Foreigner อาจารย์บอกว่าไม่โอเคแล้วคำนี้โอเคไหมครับ Orlando เหรอผมไม่เคยได้ยินนะ Orlando. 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 ครับ O-U-T-L-A-N-D-E-R.Orlando เอ้ยผมไม่เคยได้ยินนะผมก็ใช้ภาษาอังกฤษมานานได้เวลาเดี๋ยวผมไปหาดูนะของท่านเนี่ยก็ฟังรู้เรื่องครับแต่ว่า wanting เนี่ยมันไม่พูดกันนะเราไม่ใช่คำว่า wanting ครับเราไม่ใช่คำว่า wanting เลย because I want อะไรก็ว่าไปนะก็คืออันนี้แบบง่ายๆนะครับง่ายๆคือ I want to อะไรก็ว่าไปนะเอาครับนิมนต์ท่านต่อไปนะครับเอ๊ะทำไมผมเห็นแค่นี้เองเอาให้วัดหมาท่านในบทก่อนโอเค now so before you answer the question you may repeat I want to learn English because ลองพูดดูครับ unmute yourself and we don't hear you yet so please unmute yourself เปิดไมค์ก่อนครับเปิดไมค์ก่อนเมื่อกี้ผมปิดเอาไว้เพราะว่ามีเสียงก็เลยปิดเอาไว้นะตอบเลยใช่ไหมครับก่อนที่จะตอบท่านอาจจะพูดก่อนก็ได้ว่า I want to learn English because I want to learn English because I want to apply my knowledge to further education for the education.Education. Okay, that's good enough because you want to apply your knowledge in higher education or whatever. Okay, ครับท่านต่อไปครับ I want to learn English to reading.Writing and speaking English. That's good enough. So I'm sorry that I laughed. But
that's is good enough. At least you try. At least you try. I want to learn English because I want to be able to read, to write, to speak in English. ก็ว่าไปนะครับโอเคนะทีนี้ท่านยังมีอีกท่านอื่นไหมครับที่อยู่ในห้องเดียวกันนะหมดแล้วครับมีสี่รูปหมดแล้วนะWell, I don't know what's happened to my screen here. I can see only. อาจารย์ได้ยินเสียงผมไหมครับได้ยินครับได้ยินแต่ว่าผมไม่เห็นตัวท่านเนี่ยท่านไม่เปิดผมเปิดในใช้ในคอมตั้งโต๊ะครับอาจารย์ไม่มีกล้องครับไม่มีกล้องโอเคไม่เป็นไรโอเค ask me the question why do you want to learn English I want to learn EnglishBecause I want to improve my English to communicate the people, with the people around the world. Around the world. You want to? Around the world. Around the world. Oh. Around the world. Thank you. Thank you. Yeah, I want to learn English because I want to improve. Communicate with people yeah, all over the world yeah, all over the world ก่อนแล้วแต่จะพูดไปครับท่านมาธีรศักดิ์ผ่านไปนะครับท่านสุรชาติครับสุรชาติ yes อาจารย์ can I answer now yeah you can answer the question and why do you want to learn English becauseI would like to broaden my world of learning by accessing to a bunch of knowledge and understand it better until I can express it to others effectively. Thank you. Thank you. Thank you. Okay, Prapiya Wat Kap. Because I want to learn English.In order to communicate with foreigner. Yeah, you want to communicate with foreigner. Okay, yes. Right. Ajahn Virachai, why do you want to learn English? I want to learn English because I want to develop listening and speaking skill. You want to improve your listening and speaking skill. So, right. I don't know about improve between develop and improve. Well, in fact, to improve and to develop are not much different. They can be like a synonym. To develop, this means to make it better. But when we talk about English, when we talk about language, I prefer to use to improve my skill.And because to me, the word develop is quite general, is quite broad. คือมันใช้ได้ทั้งสองคำนั่นแหละครับก็คือใช้ develop ก็ได้ improve ก็ได้เพราะฉะนั้นเวลาเราใช้ภาษาอังกฤษเนี่ยมันไม่จำเป็นจะต้องใช้คำเดียวเสมอไปนะครับคืออย่างภาวนาเนี่ยภาวนาเราใช้คำว่า mental development ภาวนาก็คือทำให้ดีนะครับทำให้เจริญแล้วก็ใช้คำว่า mental developmentอย่างเวลาเราจะบอกว่าฝึกสติพัฒนาสติเราจะใช้คำว่า to develop mindfulness ไม่ค่อยจะใช้คำว่า to improve ไม่ค่อยใช้คำว่า to improve mindfulness ก็ใช้เหมือนกันแต่ว่าก็อาจจะไม่เป็นที่นิยมนะครับโอเค next I think he may be the last one ท่านปรัชญาครับ and why do you want to learn EnglishI want to learn English because I will have more confidence traveling the world usually in English. Okay, you want to learn English because you would like to have more confidence when you travel. Yes. All right, thank you. Thank you. Now let's go to the second question. I'm not sure if all of you can answer the questions. I think maybe we begin from Tan Prachya. Can you see the question? What are
the benefits you expect from learning English just in one sentence ท่านปรัชญาครับ did you see the question เห็นคำถามไหมครับเห็นครับตอบได้ไหมครับได้เตรียมคำถามนี้ได้เตรียมตอบคำถามนี้ไว้ไหมยังครับยังครับถ้ายังก็ไม่เป็นไรนะอาจารย์วิริชัยครับอาจารย์วิริชัย Can you answer this question What are the benefits you expect from learning English If you prepare yourself you can answer the question and if you don't prepare yourself perhaps I can ask somebody else Oh I think I can communicate with foreigner and some people who come in my temple. Right. Yeah. So you just said that if you know English and then you will be able to speak with visitors who are from other countries.มีท่านใดอยากจะตอบคำถามนี้ไหมครับนิมนต์ยกมือขึ้นครับเพราะว่าคงตอบทุกรูปไม่ได้ครับท่านใดสนใจจะตอบนะให้กดเขาเรียกว่ากดยกมือก็ได้ครับกดในตัวเขาเรียกว่าอะไรตัว reaction นะครับท่านใดโอเคพระปิยวัฒน์โอเค please answer the question because I hope to listen, understand, and speak a little bit. So you hope that you will be able to listen and understand some basic English. All right, good. Okay, anyone else want to answer this question? Anyone reaction ก็ได้ครับ reaction. Okay, what is your name, ท่านอะไรนะ? Pramanop from UK.Okay, Pramanop, you may be the last one who will answer this question. Expected to be a help in traveling to various places further education. Expected? You said expected. Expected to be a help in traveling to be a help. I don't quite understand what you mean. Sorry. What do you try to say? What do you try to say? ผมเข้าใจคำถามว่าจะได้อะไรจากการเรียนภาษาใช่ใช่ใช่ทีเนี้ยท่านคาดว่าจะได้ประโยชน์อะไรจากการเรียนแล้วท่านคือเพื่อช่วยให้ตัวเองเนี่ยได้เดินทางแล้วก็เพื่อต่อยอดในการเรียนในที่ต่างๆต่อไปAnd well, you could say, I expect that after I learn English, and then I can use English when I travel, and then I can further my education in a higher degree, something like that. Okay, ครับ ทีนี้ก็คงไม่ได้ทุกรูปนะเดี๋ยวดูไปคำถามที่สามครับคำถามนี้ง่ายมากครับคำถามนี้ง่ายมากI can change my question. How long are you planning on spending learning English? นะครับผมเปลี่ยนคำถามก็ได้นะก็คือลองตอบมาครับไม่จำเป็นจะต้องยาวมากนะครับนิมนต์ท่านใดอยากจะตอบครับท่านมหาวสันอยากจะตอบไหมท่านมีแผนการที่จะ you need to admit yourself first. How long are you planning to learn English?ตั้งเป้าไว้จะเรียนนานเท่าไหร่ครับ through the formula through the formula ตลอดหลักสูตรเลยอาจารย์ through the formula I don't get it I don't catch what you say จนจบหลักสูตรนั่นเหรอจบหลักสูตรโอเคWell, I will learn until we finish the course. You can say until the end of the course. Until the end of the course. ก็ว่าไปคือคำตอบอย่างเงี้ยมันเปิดกว้างมากครับก็คือท่านจะตอบยังไงก็อยู่ที่ท่านจะตอบว่า I want to learn English for all my life.
all my life ก็คือตลอดชีวิตเลยเงี้ย I want to learn English just for about 2-3 years or whatever นะก็คือท่านจะตอบยังไงก็ไม่มีปัญหาอันนี้มันเป็นคำถามกว้างๆนะอ่ะดูคำถามต่อไปครับท่านใดสนใจจะตอบคำถามนี้ครับ What equipments and accessory are needed เข้าใจคำถามไหมครับคือจะเรียนภาษาอังกฤษเนี่ยมันต้องมีอะไรอ่ะมันต้องมีอุปกรณ์อะไรต้องมีเครื่องมืออะไรบ้างครับท่านใดจะตอบนิมนต์ครับท่านอาจารย์วิชัย You want to answer this question don't you Yeah nowadays I learn English by YouTube andE4Thai website. Yeah. So the answer is not quite right. So what I mean is that what kind of equipment like the book or dictionary or even your laptop. Yeah. Your iPad, your iPhone, your smartphone, your internet connection. Yeah. Notebook and some video I can save in notebook. All right, thank you. Right, anyone else want to answer this question? Anyone who would like to respond to this question? Okay, Thang Yut. Thang Yut. Yes. About your question, equipment and accessory are needed. I want to ask you.Everybody have a equipment. Yeah. Just have a notebook and telephone. I think it's enough for learning English. Yeah. Thanks so much. Yeah. Thank you. Well, when I asked this question, what equipment and accessory are needed in learning English? And so different person may have different answer. For example, basically you need.A laptop, you need computer, you need smartphone, you need dictionaries, you need books. The question is quite broad. It depends. It depends on the way you respond to this question. Okay, we will go to the next question, which is very important. What are the potential obstacles that may obstruct your learning?ท่านใดสนใจจะตอบคำถามนี้ครับ reaction มาได้เลยครับ reaction มาครับส่ง reaction โอเคท่านสุรชาติครับนิมนต์ครับ to me it would be lacking of effort or enthusiasm อาจารย์ and maybe แรงจูงใจขาดแรงจูงใจนะครับท่านใช้คำที่หลายๆท่านในที่อาจจะไม่เคยได้ยินมาก่อนนะ enthusiasm อย่างเงี้ยก็คืออาจจะไม่ค่อยได้ยินก็คือความกระตือรือร้นอ่ะขาดความกระตือรือร้นมันก็เป็นเรื่องธรรมดาก็คือเรียนไปอาจจะเบื่อแต่ผมพยายามจะทำชั่วโมงผมเนี่ยไม่ให้มันน่าเบื่อเดี๋ยวจะมีฝรั่งมีคนไทยหลายๆท่านนะครับมาช่วยก็คือมากระตุ้นอ่ะก็คือมันต้องมีเขาเรียกว่ามันต้องมีแรงจูงใจต้องมีสิ่งที่กระตุ้นให้เราเรียนภาษาอังกฤษ Well, anyone else who want to respond to this question, could you please you can show your hand, you can show any reaction มีไหมครับคือคำถามเนี่ยบอกว่า What are the potential obstacles that may obstruct your learning ผมแปลให้ฟังก็ได้นะครับว่าคือท่านคิดว่าการเรียนของท่านเนี่ยมันจะมีปัญหามีอุปสรรคอะไรมาทำให้การเรียนของท่านเนี่ยมันสะดุดมันไม่ต่อเนื่องไงหรือว่ามันทำให้มีปัญหาพูดง่ายๆอย่างเช่นท่านไหนเป็นภาษาขาดิการจะว่าไปบอกโอ้ท่านอาจจะมีงานเยอะแยะมากมายอาจจะมีเวลาไม่เต็มที่หรือว่าอาจจะมีปัญหาเรื่องเรียกว่า time conflict ภาษาอังกฤษเขาใช้คำว่า time conflict คือจัดสรรเวลาไม่ตรงอย่างเงี้ยครับก็คืออย่างวันเนี้ยตอนนี้เวลาประมาณบ่ายสามท่านอาจจะเป็นช่วงที่ท่านจะต้องทำอย่างนั้นอย่างนี้นะครับมีท่านใดสนใจจะตอบคำถามนี้ไหมครับไม่มีนะโอ้
้ไม่มีใครอยากตอบเลยแสดงว่าทุกท่านไม่มีปัญหาทุกท่านไม่มีอุปสรรคใดๆทั้งสิ้นไม่เป็นไรครับดูคำถามต่อไปครับอันนี้ผมคิดว่าหลายๆท่านตอบไปแล้วนะหลายๆท่านตอบไปแล้วอาจจะมีท่านไหนอยากจะตอบเพิ่มเติมไหมครับ and what were you using this for I thought many of you have answered this question already in some way and this question can be related to them and to question number one นะครับมีท่านใดอยากจะตอบเพิ่มเติมไหมครับว่าท่านจะใช้ภาษาอังกฤษไปทำอะไรหลายๆท่านก็บอกว่าเอาไปเรียนต่ออ่ะท่านวัดมาธาตุครับ please unmute yourself please yourself please yeah I will use English for communicate and learn PhD PhD oh yeah. คือเวลาท่านพูดไปหลังจาก for เนี่ยครับพยายามจำเร็วๆจำไว้เลยว่าหลังจาก for ต้องเป็น noun หรือเป็น verb ing นะครับ I will using this for communication ไม่ใช่ว่า I will using this for communicate or to communicate ได้ถ้า to communicate ได้ครับ I want to using this to communicate with a foreigner อันนี้อย่างนี้เป็นต้นนะ I want to go furtherin her degree for example heading to something like this ท่านมาที่สัก for communication โอเคท่านมาที่สักเห็นเมื่อกี้เห็น unmute อยากพูดอะไรไหมครับ can you hear me all right so why were you using what were you using this for pardon อาจารย์And what were you using this for? Because earlier I saw you that you unmute yourself, so it was like you wanted to speak. So I just asked you if you want to respond to this question. What were you using this for? I use English for communicate with the people. Yeah. Again. Yeah. You better use communication.You better use communication. I want to using this for communication or for teaching, for learning or for whatever reason. Okay, thank you. Like okay, that. นะครับทีนี้ มาทบทวนคำถามใหม่ครับว่า before you start learning English, you may ask yourself, and why do you want to learn English? As I say, you have many good reason to learn English because you would like to improve your listening skill, you would like to improve your speaking, your reading, or your writing. When you learn English, of course, you expect something from learning English. You want to use English for traveling, for learning, for studying. And many of you may plan to learn English just for until the end of the course, or maybe you want to learn English for the rest of your life. And basically, and before we learn something, we need the equipment. And what I mean by equipment is like a computer, or laptop, or iPad, iPhone, the book, dictionary. So anything that is necessary.For your learning, that can help with your learning. Help with your learning. ก็คือ help ต้องตามด้วย with นะครับ with your learning. Of course, when we start learning English, we expect to have problems, obstacles, like a time conflict, like you lack the energy. ถ้าเป็นกริยา lack เนี่ยจะไม่มี of นะครับถ้าเป็นนาม lack of ถ้าเป็นกริยาจะตามด้วยคำนามไปเลยนะ I lack of อะไรก็ว่าไปนะ I lack นั่น lack นี่กันอะไรก็ว่าไปคือปัญหาภาษามันก็มีธรรมดาครับและสุดท้ายคำถามสุดท้ายก็จะเชื่อมโยงกับคำถามแรกว่าเราจะใช้ภาษาอังกฤษไปทำอะไรก็หลายๆท่านก็ตอบมา right so now we go to next slidesWe're going to talk about the four M's of learning basic English. Yes, of course, all of you want to develop listening skill. A listening skill. And when you listen to me now, I think you
understand partially ก็คือท่านอาจจะไม่เข้าใจทั้งหมดแต่อย่างน้อยท่านต้องเข้าใจบ้างแล้วว่าผมพูดอะไรนะ and then to develop basic English conversation you want to improve your speaking your conversation although at the momentYou may speak broken English, so broken English is not a problem because at least you can communicate, and later on you try to correct it. คือจะพูดภาษาอังกฤษถูกผิดก็พูดไปเถอะครับดีกว่าไม่พูดผมก็พูดภาษาอังกฤษผิดถูกมาก่อนเหมือนกันนะคือต้องเข้าใจว่าภาษาอังกฤษมันไม่ใช่เป็นภาษาที่เราเรียนรู้มาตั้งแต่เกิดแล้วมาเรียนรู้ทีหลังเพราะฉะนั้นพูดผิดพูดถูกเนี่ยให้พูดออกไปแล้วทีเนี้ยประเด็นก็คือว่าถ้าเราพูดผิดไปแล้วแล้วมีคนมาแก้ให้เราต้องจำไว้เลยว่าเออเราจะไม่พูดผิดอีกนะอย่างเช่นอย่าง communication full communication อย่างเงี้ยต่อไปเนี่ยท่านต้องหลังจาก for เนี่ยต้องไม่มีคำว่า communicate คือผมจะใช้วิธีจำอย่างนี้นะจำว่าถ้าเราพูดผิดเนี่ยแล้วมีคนมาแก้ให้เราก็จำไว้เลยว่าเออต่อไปเรา I want to Learning this for communication. I want to learn English in order to communicate with อะไรก็ว่าไปนะคืออย่างน้อยให้พูดได้ครับให้พูดได้สื่อสารรู้เรื่องว่าเขาต้องการอะไรนี่ก็คือวัตถุประสงค์ข้อที่สองครับวัตถุประสงค์ข้อที่สามนะครับ to develop basic reading skill such as simple and short sentences. อย่างน้อยเนี่ยท่านเห็นเนี่ยท่านอ่านรู้เรื่องนะครับว่าอะไรเป็นยังไงนะคือภาษาอังกฤษก็ไม่ได้ว่าอ่อนมากไม่ได้รู้เรื่องรู้ราวอะไรไม่ใช่ว่าเริ่มจาก A B C D นะครับคืออ่านคำประโยคสั้นๆประโยคย่อๆประโยคที่มันง่ายๆอ่ะได้คือถ้าเราอ่านจากประโยคย่อๆง่ายๆเข้าใจนะครับต่อไปแล้วก็ค่อยเพิ่มขึ้นเรื่อยๆเพิ่มขึ้นเรื่อยๆนะครับนี่คือวิธีการพัฒนานะครับและสุดท้ายก็คือ to develop basic writing skills such as writing short and simple sentencesอย่างน้อยเนี่ยตอนนี้ท่านตอบคำถามผมเนี่ยท่านบางท่านก็ไปเขียนมานะครับอาจจะเขียนผิดเขียนถูกไม่เป็นไรหรอกเขียนไปเถอะแล้วผมก็พยายามจะแก้ให้นะแก้ให้ว่ามันควรจะเป็นยังไงอย่างเวลาพูดถึงตนเองก็พูดถึง I นะครับถ้าจะพูดถึงบุคคลที่3ก็พูดถึง he ถึง she อะไรก็ว่าไปนะคืออย่างน้อยให้เขียนประโยคให้ถูกต้องประโยคที่ถูกตามไวยากรณ์อาจจะไม่ใช่เป็นประโยคที่คนอังกฤษเขาใช้กันนะอันนี้ต้องเข้าใจอย่างหนึ่งนะเพราะว่าผมเนี่ยเจอประจำตอนผมเขียนงานอะไรต่างเนี่ยครับคือเนื่องจากว่าเราไม่ได้เป็นเจ้าของภาษาโดยตรงเวลาเราเขียนอะไรต่างเนี่ยเรามักจะเขียนยาวเขียนเยอะทีนี้พออาจารย์ฝรั่งเขาแก้เขาก็จะแก้ให้มันสั้นนิดเดียวเพราะว่าอะไรครับเพราะมันเป็นภาษาเขาเราก็เรียนรู้จากตรงนี้แหละครับเรียนรู้จากตรงนี้แล้วก็พยายามจดจำเอาไว้ว่าเออเวลาอาจารย์เขาแก้นะเราก็จำเอาไว้ว่าต่อไปเราก็จะใช้ภาษาอังกฤษให้มันกระชับให้มันดียิ่งขึ้นนะครับนี่ก็คือ these areThe four aims of learning basic English, and we want to improve listening skill, basic English conversation or speaking, and basic reading and basic writing. อันนี้คือพูดถึงเรื่อง aim ก่อนนะครับหรือว่าวัตถุประสงค์นะครับทีนี้จะมาดูหัวข้อนี้ครับ understanding the language. In this context, I mean the English language.หมายถึงภาษาอังกฤษนะเพราะว่าภาษามันมีเยอะแยะมากมายครับคือเราต้องทำความเข้าใจว่าภาษาอังกฤษเนี่ยมันอะไรยังไงนะ languages ไม่ได้หมายถึงภาษาอังกฤษอย่างเดียวนะครับ languages คือภาษาต่างๆที่มีอยู่ในโลกเนี่ย languages are made up from words and words are made from letters yeah, are made up from letters sorryภาษาก็สร้างมาจากคำนะครับคำก็สร้างมาจากไหนครับสร้างมาจากตัวอักษรแต่ภาษาทุกภาษาไม่จำเป็นจะต้องมีตัวอักษรภาษาบางภาษามีแต่ภาษาพูดแต่ไม่มีตัวเขียนก็มีอย่างเช่นนะครับภาษาสวยนะครับท่านรู้จักภาษาสวยไหมท่านมหาวสันท่านอยู่จังหวัดไหนนะโคราชไม่ใช่โคราชฮะโคราชไม่มีภาษาสวยนะมีท่านใดอยู่แถวสุรินทร์สังเกตไหมครับคือภาษาในโลกนี่มีเยอะนะครับแต่ภาษาที่มีตัวอักษรด้วยเนี่ยมีไม่เท่าไหร่นะอย่างสมมุติตัวอย่างเนี่ยภาษาสวยภาษาอื่นๆภาษากรีกอะไรต่างๆนี่ผมเข้าใจว่าภาษาเรานี่มีเฉพาะภาษาพูดเท่านั้นแต่ไม่มีภาษาเขียนนะครับอันนี้ก็คืออันแรกนะครับ so languages are made up
from words and words are made up from letters. Letter ก็คือตัวอักษรครับ In the English language there are 26 letters. ในภาษาอังกฤษเนี่ยมีพยัญชนะ26ตัวนะครับอันนี้หลายๆท่านก็คงรู้แล้วล่ะแต่ว่าผมมาทบทวนให้ท่านฟังอีกครั้งซ้ำฟังซ้ำอีกครั้งนึงภาษาอังกฤษมีพยัญชนะ26ตัวนะ The letters are written in one of two styles capital letters and small case letter คือการเขียนภาษาอังกฤษก็เขียนได้2แบบจะเขียนตัวใหญ่ก็ได้เขียนตัวเล็กก็ได้ทีนี้ในรายละเอียดเนี่ยเราจะมาดูกันว่าตอนไหนอย่างเช่นชื่อคนเนี่ยจะต้องเริ่มต้นด้วยตัวใหญ่เสมอนะครับชื่อคนชื่อสถานที่อย่างเงี้ยต้องเริ่มต้นด้วยตัวใหญ่หรือต้นประโยคก็เริ่มต้นด้วยตัวใหญ่ก็จะมีอยู่2อย่างคือตัวอักษรเล็กกับตัวอักษรใหญ่นะครับก็เรียกว่า capital letter ก็คือตัวอักษรใหญ่ and small case letter ก็คือตัวอักษรเล็กนะครับอันนี้ทบทวนเฉยๆนะครับ The alphabet in capital letters is as follows นะครับ follows เนี่ยท่านต้องจำไปเลยว่าจะต้องมี s ตลอดนะอาจารย์พี่มหาจุฬาเนี่ยผมจำได้ว่าน่าจะเป็นอาจารย์พจนพันธ์บอกว่าเวลาเขียน follows เนี่ยนะas follows จะต้องมี s ตลอดนะครับคือ as follow ต้องมี s ตลอดแต่ว่า to follow อันนี้ไม่จําเป็นก็ได้นะ to follow ก็เนี่ยครับเขียนภาษา a b c นะ a b c d อันนี้คือทบทวนให้ฟังเฉยๆนะ e นะ e f g h นะครับ h บางคนก็ออกเป็นเสียงเป็น h ผมเคยออกเสียง h ฝรั่งไม่เข้าใจเลยนะ h a b c d eF G H นะครับ H นะแล้วก็ I J K L นะ I J K L M N O P Q M N O P Q R S T U นะครับตัว R เนี่ยอย่าไปสับสนกับตัวรอเรือภาษาไทยนะมันไม่ใช่ตัวเดียวกันนะไม่ใช่ตัวเดียวกันครับ R S T U นะครับแล้วก็ V ตัวนี้แหละครับที่มันไม่มีเสียงในภาษาไทยเพราะฉะนั้นเวลาคนไทยเราออกเสียง V เนี่ยพูดเป็นภาษาไทยนะก็คือ V เนี่ยมันออกไม่ค่อยตรงกับเขาแม้แต่ผมเองเนี่ยตอนใหม่ๆตอนผมเรียนภาษาอังกฤษเนี่ยไปบอกฝรั่งว่านั่งรถตู้เนี่ยฝรั่งยังไม่เข้าใจเลยบอกว่าไปรถแวนอย่างเงี้ยแวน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 เราก็คุ้นเคยแต่คำสำเนียงประเทศไทยฝรั่งฟังไม่รู้เรื่องว่าอะไรแวนนะจนกระทั่งผมเขียนให้ดูโอ้ van นะ v w x y c นะครับ y c ตัว z นะครับกับตัวเนี้ยมันออกเสียงต่างกันนะไม่ใช่ตัวเดียวกันนะ x y z นะครับ c อันนี้คือทบทวนเฉยๆนะครับท่านผมว่าเรื่องเนี้ยท่านรู้มาแล้วล่ะนะทีนี้ก็ตัวอักษรเล็กก็จะเขียนแบบนี้ครับคือวิธีเขียนจะเขียนยังไงก็อยู่ที่ตัวท่านครับก็คือลายมือคนเนี่ยอาจจะไม่เหมือนกันนะก็คือแค่ทบทวนให้ฟังเฉยๆว่าตัวใหญ่เป็นอย่างนี้ตัวเล็กเป็นอย่างนี้นะเผื่ออาจจะมีบางท่านที่เรียนอยู่ตอนนี้ที่เรียนทางเฟซเพราะว่าผมออนไลน์ทางเฟซเนี่ยหลายๆท่านก็สนใจเข้ามาเรียนกันนะก็ไม่เป็นไรครับก็เรียนได้ครับเรียนได้มีหลายๆท่านบอกอยากจะเข้ามาเรียนผมก็บอกว่าการเรียนการสอนครั้งเนี้ยทางวัดมหาธาตุเป็นคนจัดก็คือองค์การพุทธพระธรรมทูตโลกเป็นคนจัดผมก็ให้ท่านติดต่อไปทางโน้นนะคือถ้ามันมีผลตอบรับดีนะครับก็จะได้จัดในครั้งต่อไปอ่ะทีนี้ผมอยากจะให้ท่านนะครับดูไอเนี้ยนะครับดูรูปนี้เดี๋ยวผมจะเปิดไมค์นะผมจะอ่านให้ฟังรอบแรกก่อนครับ The quick brown fox jumps over the lazy dog นะครับ The quick brown fox jumps over the lazy dogท่านเห็นอะไรไหมครับท่านเห็นอะไรในนี้ไหมครับท่านเอาท่านสุดท้ายก่อนก็ได้เอาท่านปรัชญาท่านณัฐวุฒิก่อนก็แล้วกันเพราะว่าเห็นในจอนี่องค์สุดท้ายท่านเห็นอะไรในคำนี้ไหมครับในรูปนี้ไหมในตัวในประโยคนี้ไหมเห็นตัวสะกดครับตัวสะกดตัวอักษรตัวอักษรครับอักษรท้ายคือประโยคนี้ครับมีตัวอักษรภาษาอังกฤษทุกตัวเลยท่านเห็นไหมครับทีนี้ลองอ่านตามผมครับอ่านตามผมนะก็คือผมจะลองดู
ให้ท่านเปิดไมค์ก็ได้ครับลองเปิดไมค์ผมอยากจะรู้ว่าเวลาอ่านพร้อมกันเนี่ยมันเสียงมันจะเป็นยังไงทุกท่านในมนเปิดไมค์ครับ so please admit yourself I just would like to what's going to happen and if we all read out loud together at the same time อ่านตามผมนะครับ the quick brown fox the quick brown fox again the quick The quick brown fox jumps over the lazy dog เข้าใจไหมครับคือเห็นภาพใช่ไหมเห็นนี่มันปิดเสียงก่อนครับนี่มันปิดเสียงก่อนท่านเห็นภาพใช่ไหมครับคือเห็นภาพเลยว่าเนี่ย the quick brown fox jumps over the lazy dog ภาพนี่บรรยายเห็นเลยนะเห็นนี่ก็คือ fox ก็คืออะไรครับหมาจิ้งจอก dog ก็คือเนี่ยครับสุนัขที่เราเลี้ยงตามบ้านเนี่ยก็เรียกว่า dog นะครับทีเนี้ยผมจะให้เวลาท่าน1นาทีนะ1นาทีครับเราเล่นเกมกัน1นาทีนะผมให้ท่านหาตัวอักษรไล่จาก A B C D จนถึง Z ครับภายใน1นาทีนะอ่ะนี่หมดเลยครับใครได้ก่อนกดรีแอคชั่นก่อนนะผมอยากจะรู้ว่าใครจะเร็วเข้าใจกติกาไหมครับคือหาอะไรนะอาจารย์ฮะให้หาตัวอักษรทั้ง24ตัวทั้ง26ตัวนะครับจากประโยคเนี้ยไล่ไปตามตัวอักษรนะ A B C D E F G เนี่ยครับไล่ไปนะครับอ้าวดูซิว่าท่านไหนจะหาได้เร็วที่สุดคือผมอยากจะรู้ว่าใครจะเร็วที่สุดคือเสร็จแล้วผมจะถามนะถ้าท่านกด reaction เนี่ยผมจะถามว่าตัว A อยู่ตรงไหนตัว B อยู่ตรงไหนตัว C อยู่ตรงไหนนะครับอ้าวเดี๋ยวจับเวลาเลยครับจับเวลาเลยนะไม่ทันก็ไม่เป็นไรครับไม่ทันไม่เป็นไรครับเดี๋ยวผมจับเวลาเลยเนี่ยอ้าวเอาครับเริ่มได้ครับให้เวลา1นาทีนะตอนนี้ผ่านไปแล้ว5วินาทีให้เวลา1นาทีครับไล่ไปตามตัวอักษรนะ A B C D E F G H I J K L M N นะครับว่าไปเลยกดมือ4ยกมือจะมีกดยกมือเหรอไอ้กด reaction ครับท่านใดได้ก่อนเนี่ยกด reaction ครับเลสิโอเคเลสิหรือว่ายอมยังไม่ได้กลับยกมือสี่ไปทำไมอันนี้ยกมือพี่ผมไม่ใช่ให้หาคำเดียวนะให้หาทุกคำครับให้หาทุกคำเลย A B C D แซ่นี่ไงให้ไปตามตัวอักษรเอามือลงงั้นเรามือลงอันนี้ไม่ซีเรียสครับไม่ซีเรียสมือลงผ่อนคลายเลยท่านจะเขียนประโยคก็ได้นะครับเอาอย่างนี้ดีกว่านะผมให้ท่านเขียนประโยคเนี้ยเดี๋ยวเอาใหม่เริ่มใหม่ก็แล้วกันนะให้ท่านเขียนประโยคเนี้ยลงบนกระดาษครับนิมนต์เอาหยิบกระดาษมาโอเค you better write down this sentence on the paper and then you just number the letters yes for example you can write number 1 on top of letter A เอาเขียนให้จบก่อนครับเขียนให้จบนะเดี๋ยวผมจะให้เวลาใหม่นะท่านอาจารย์ครับขอโอกาสหน่อยครับครับพอดีมีภารกิจไปเทศสอนหน้าครับอ๋อนิมนต์โอกาสหน้าค่อยว่ากันนะนิมนต์ก็ไปตามดูในเฟซได้ครับตามดูในเฟซได้นะเดี๋ยวพอเสร็จเนี่ยผมก็จะอัพโหลดขึ้น YouTube ก็เดี๋ยวส่งเข้ากลุ่มครับไปฟังเพิ่มเติมได้อ้าวเขียนเสร็จยังครับคือกติกาใหม่นะก็คือว่าให้ท่านเขียนประโยคเนี้ยลงบนกระดาษครับเสร็จแล้วก็ให้ท่านใส่หมายเลขข้างบนตัวอักษรนะครับคือซ้ำกันก็ไม่เป็นไรครับซ้ำเอาแค่อันใดอันหนึ่งก็พอบางทีเนี่ยมันมีตัวอักษรที่ซ้ำกันอยู่ท่านก็เอาอันใดอันหนึ่งพอนะครับก็ให้เขียนจากเลข1ถึงเลข26อย่างเช่นตัว A ท่านก็เขียนเลข1ข้างบนครับตัว B ก็เขียนเลข2ข้างบนอย่างเงี้ยท่านใดเขียนจบก่อน reaction เลยครับอ
เห็นไหมครับได้ยังครับอ้าวใครได้ก่อนกด reaction ก่อนเลยนะครับกด reaction ครับผมจะได้เห็นครับอาวัตมาธาตุกด reaction แล้วนะ4รูปท่านปรัชญายกมือยกมือนี่เสร็จแล้วหรือว่ายกเฉยๆโอเคอ้าวถ้าอย่างนั้นนะครับเอาให้วัตมาธาตุตอบก่อนเอาวัตมาธาตุเปิดไมค์ครับA อยู่ที่ไหนครับ A อยู่ที่คำอะไรครับ A อยู่ที่ lazy ครับ B อยู่ที่ไหนครับ B brown C อยู่ที่ไหนครับ C อยู่ quick แล้วก็ D อยู่ที่ไหนครับ dog E the over the F fox G dog HThe และ the สองตัวเลยนะครับครับ of I quick quick I J jump K quick มีคำอะไรต่อครับ L lazy L M jump and brow brow front over มีหลายตัวครับ O นี่หลายตัวเลยมีกี่ตัวครับ O เนี่ย O brow fox over dog นะครับมันมีทั้ง4ตัวนะแล้วก็มีอะไรต่อยครับ P thumbs jump ตื่นอยู่ที่ jump นะครับQ quick เนี่ยเห็นไหมครับก็คือประโยคเนี่ยมันมีทุกตัวอักษรเลยหมดหรือยังครับหมดหรือยังครับยังไม่หมดนะbrow นะครับ brow over over fox dog แล้วมีอะไรครับ s jump s นะครับเป็น jump นะครับU quick ต้อง quick นี่นะครับ V over W brow Y lazy sad or lazy นี่แหละครับก็ลองไปท่องประโยคนี้ดูนะ the quick brown fox jumps over the lazy dog นะครับ the quickbrown fox jumps over the lazy dog นะครับก็อันนี้เป็นผ่อนคลายครับไม่มีอะไรนะไม่มีอะไรก็เป็นการแสดงเห็นว่าในประโยคเนี้ยครับมันมีตัวอักษรภาษาอังกฤษทุกตัวเลยนะทั้ง26ตัวแต่บางตัวมันก็มีเยอะนะก็คืออย่างเช่นตัว O เนี่ยน่าจะมีเยอะที่สุดมีทั้ง4ที่นะครับอย่าง H ตัว H เนี่ยครับมี the ทั้ง2ทีเลย the quick แล้วก็ the lazy dogนะครับอันนี้ผ่านไปนะตอนนี้เหลือเวลาอีกประมาณ40นาทีนะครับเดี๋ยวเราก็ว่าไปนะอันนี้ผมเอามาจากวิดีโอนะครับก็คือเขาสอนเด็กๆท่องนะครับสอนเด็กๆท่องผมได้ยินแล้วมันก็ดีนะก็คือก็ตอนที่เราเรียนประถมเนี่ยก็A B C D E F G H I J K L M N O P ในท่านอาจจะยังจำได้นะแต่ที่นี่เขาก็มีท่องเหมือนกันนะเขาเรียกว่าอาขยานอาขยานนะครับ A B C D in the morning brush your teeth นะครับ E F G H hurry up and don't be late J K I J K L learn the letter very well นะครับLearn the
letters very very well นะครับแล้วก็ M and O P Q What we say is what we do R S T U You love me and I love you V W X Y Z Start again and chant with me นะครับอันนี้เป็นคำมาขยานที่เด็กๆที่เนี่ยเขาใช้เรียนให้ท่องกันซึ่งที่ผมเอามาให้ท่านดูเนี่ยก็คือผมอยากจะให้เห็นคำที่เขาใช้นะครับ In the morning brush your teeth อันนี้ไม่ใช่ประโยคสมบูรณ์นะก็คือเป็นคำภาษาอังกฤษที่ใช้เนี่ย In the morning brush your teeth ก็เป็นคำที่มันไม่มีประธานนะครับก็เป็นคำเฉยๆเนี่ยว่า In the morning ก็คือตอนเช้านะ brush your teeth ก็คือแปรงฟันตื่นเช้ามาแปรงฟันนะ Hurry up and don't be lateอันนี้ก็ไม่ใช่ประโยคสมบูรณ์แต่เป็นประโยคคำเป็นประโยคเขาเรียกว่าเป็นประโยคคำเป็นคำสั่งนะครับ hurry up ก็คือรีบหน่อยนะ don't be late อย่ามาสายล่ะนะครับ learn the letters very well นะครับ very well ก็คือเรียนนะครับเรียนตัวอักษรเนี่ยอย่างดีนะครับ what we say is what we do อันนี้เป็นประโยคนะครับเป็นประโยค what we say is what we do อันนี้เป็นเขาเรียกว่าเป็นประธานทั้งประโยคเลย what we sayis what we do ในขณะเดียวกันมันมีกริยามันเป็นประโยคซ้อนประโยคครับ you love me and I love you นะครับ you love me and I love you อันนี้ก็เป็นประโยคสมบูรณ์นะครับมีประธานมีกริยามีกรรม start again and chant with me อันนี้ก็ไม่ใช่ประโยคที่สมบูรณ์แต่เป็นคำพูดเฉยๆนะอันนี้ก็เอามาให้ดูเฉยๆครับว่าที่นี่เขาก็มีการท่องอาขยานทีนี้จะทบทวนเรื่องแกรมมานะครับก่อนที่จะจบเนี่ยเดี๋ยวจะทบทวนเรื่องแกรมมานิดนึงนะครับ Right now we talk about grammar. Well, on dull grammar, sometimes make you reluctant to use English, to speak English, because you are too worried about grammar or grammatical rule นะครับคือบางท่านเนี่ยเวลาไปกังวลกับไวยากรณ์มากนะก็จะกลัวผิดกลัวพูดแล้วเนี่ยมันไม่ถูกประโยคนะถามว่าไวยากรณ์เนี่ยจำเป็นไหมสำหรับผมนะก็คือเราเรียนภาษาอังกฤษเมื่อโตเนี่ยมันไม่เหมือนกับเรียนเป็นเด็กๆแต่อย่างน้อยคือเราต้องรู้หลักแกรมมาก่อนนะก็คือไม่ต้องรู้เยอะครับเพียงแต่ว่าจับหลักให้มันได้ถ้าท่านจับหลักให้มันได้เนี่ยท่านก็จะใช้ภาษาอังกฤษได้ถูกต้องแต่ส่วนใหญ่ก็คือก็กังวลนะครับกังวลว่าเอ๊ะพูดผิดเกินไปเอ๊ะจะมันถูกไวยากรณ์ไหมบางทีคิดไวยากรณ์มากไปเนี่ยก็คือแทนที่จะพูดถูกกับพูดผิดไปเลยนะผมยกตัวอย่างเช่นกรณีว่าจะชมใครว่าสวยอย่างเงี้ย you are beautiful อย่างเงี้ยเอ๊ะคนมันคิดหนักเรื่องแกรมมานะมันคิดหนักถึงขนาดว่าถ้าบอกว่า you are beautiful แสดงว่าที่ผ่านมาก็ไม่สวยละสิเพราะฉะนั้นตามหลักไวยากรณ์เนี่ยพูดถึงอดีตจนถึงปัจจุบันแล้วก็มีแนวโน้มต่อไปถึงอนาคตเนี่ยจะต้องใช้ present perfect ก็บอกไปเลยว่า you have been beautiful ไม่ผิดไวยากรณ์ครับไม่ผิดไวยากรณ์แต่มันเป็นคำที่เขาไม่ใช้กันอันนี้คือเป็นตัวอย่างคนคิดมากเรื่องไวยากรณ์นะคือบางทีคิดมากไปเนี่ยมันก็เป็นอุปสรรคทำให้เราเนี่ยพูดไม่ได้ก็คือกลัวว่ามันจะผิดวิธีของผมก็คือว่าจำหลักไวยากรณ์ให้มันได้แต่ไม่ต้องไปห่วงเรื่องไวยากรณ์ให้มันมากทีนี้เราก็ค่อยเรียนรู้ไปก็ค่อยเรียนรู้ไปนะครับ Well let's say what is grammar Grammar is just the rules of the language and also way of classifying words and expression Grammar คืออะไรครับ Grammar คือกฎเกณฑ์ทางภาษาบาลีเราก็มีบาลีไวยากรณ์คือทุกภาษานะครับที่เป็นภาษาเขียนเนี่ยนะมันจะมีไวยากรณ์ของมันนอกจากภาษาพูดและหลายภาษาเนี่ยเขาอาจจะไม่มีไวยากรณ์ก็คือก็เรียนรู้จากการเอาคำต่อคำเนี่ยเอาคำมาต่อกันเลยแต่ภาษาอังกฤษมันเป็นภาษาที่มีพัฒนาการมาอย่างยาวนานเพราะฉะนั้นเนี่ยก็เหมือนภาษาบาลีครับมันก็มีกฎเกณฑ์ทางไวยากรณ์เพื่อที่จะให้เข้าใจว่าคำไหนทำหน้าที่อะไรนะทีนี้ดูต่อไปครับ When words are put together to make sense คำว่า to make sense ก็คือหมายว่าคือทำให้มันมีความหมาย We call them a sentence เมื่อเอาคำต่างๆเนี่ยมารวมกัน
to make sense ทำให้มันมีความหมาย we call them a sentence ก็คือเราเรียกมันว่าประโยคนะครับ this word does a particular job in the sentence คือแต่ละคำเนี่ยมันก็มีหน้าที่ของมันเฉพาะแต่บางคำมันก็มีหน้าที่ได้หลายอย่างนะอันนี้เป็นเรื่องรายละเอียดนะครับอันนี้ผมพูดสรุปย่อยๆท่านเข้าใจเฉยๆว่าไวยากรณ์เนี่ยมันจำเป็นแล้วก็สำคัญยังไง One third word is known as a noun อันนี้ท่านรู้เป็นอย่างดีคำนามแต่ถ้าท่านไหนเรียนภาษาบาลีมาเนี่ยก็เคยท่องบาลีไวยากรณ์มาเนี่ยนามสำนั้นแบ่งเป็นสองคือนามหนึ่งอะไรต่างๆนี่ก็ว่าไปนะผมท่องตั้งแต่เป็นสามเณรนะก็ตอนนี้ก็อาจจะจำได้บ้างจำไม่ได้บ้างคือประเภทคำอย่างหนึ่งก็คือคำนามนะครับแล้วก็มีอะไรครับ a noun is the name of any person place or a thing นะครับคืออันนี้เรียกย่อๆสั้นๆนะคือคำนามเนี่ยมันไม่จำเป็นจะต้องเป็นชื่อคนอย่างเดียวแต่นั่นคือยกตัวอย่างมาเฉยๆครับก็คือเป็นชื่อของคนสถานที่แล้วก็สิ่งของอันนี้คือย่อๆจริงๆน้ำเนี่ยหรือว่า noun เนี่ยมันเป็นมากกว่านี้นะครับ words like Tom House London are all nouns they are of the names of peoplethings and places นี่คือยกตัวอย่างมาให้ดูเฉยๆอย่างเช่นชื่อคนทอมท่านนั้นท่านนี้นั่นแหละครับเป็นคำนาม house London ชื่อเมือง Bangkok เชียงใหม่โคราชต่างเป็นนามด้วยกันทั้งสิ้นนะครับเป็นชื่อคนชื่อสถานที่ชื่อสิ่งของนะครับ you should note that the name of people places start withcapital letters นะครับผมได้พูดไปแล้วว่าชื่อคนก็ดีชื่อสถานที่ก็ดีอย่างเช่นนะครับ London Bangkok โคราชนครราชสีมา Birmingham อะไรก็แล้วแต่เนี่ยจะต้องขึ้นต้นด้วยตัวอักษรใหญ่นะครับอันนี้คือทบทวนนะทบทวนให้ฟังนะครับอ้าวทีนี้มาดูอันนี้ครับมาดูอันนี้เขาเรียกว่า part of speech นะครับ part of speech ท่านอาจจะเคยได้ยินมาบ้างแล้วล่ะนะก็คือภาษาบาลีน่าจะใช้คำว่าวจีวิภาคนะถ้าผมจำไม่ผิดนะมันตรงกับคำว่าวจีวิภาคก็คือพูดถึงบทบาทหน้าที่ของคำแต่ละคำก็เริ่มต้นจาก verb นะครับ verb คือกริยา nouns ก็คือคำนาม adjective ก็คือคำคุณศัพท์นะครับ determine ผมไม่รู้จะใช้คำภาษาไทยยังไงดีอย่างเช่นตัว a and the เนี่ยครับหรือว่า some or many adverb ก็คือเป็นคำขยายกริยาpronoun นะครับเป็นคำสรรพนาม preposition นะอย่างเช่นคำพวก to at after on but อย่างนี้เป็นต้นนะ conjunction เป็นคำเชื่อมอย่างเมื่อกี้อย่างในประโยคเมื่อกี้นะครับ the quick brown fox the quick brown fox jump over the lazy dog มันก็จะมีคำพวกนี้อยู่นะ interjection หมายถึงว่าเป็นคำอุทานครับเป็นคำอุทานนะอันนี้ดูอันนี้ก่อนครับ verb action or state ก็คือเป็นกริยาหรือว่าเป็นคำที่เปล่งออกมานะครับผมไม่รู้จะใช้คำไทยว่ายังไงดี state นี่นะกริยาอย่างเช่นนะครับตัวอย่างเนี่ยอย่างเช่น verb to be นะครับ verb have do like work sing can must อันนี้เป็นตัวอย่างประโยค English is the language I like to learn English อันนี้เป็นประโยคครับEnglish is noun, is is a verb, นะครับ the ก็เป็นเนี่ยครับ determiner แล้วก็ language ก็ยังเป็นคำนามอยู่ I like to learn English, นะครับอันนี้คือตัวอย่างประโยคคำนาม nouns, thing or person like a dog, like a work, music, town, London, teacher or the person named like a Mary. This is my dog. He lives in my house. We live in London, นะครับท่านเห็นไหมว่า this นะครับ this นี่เป็นอะไรครับ this นี่เป็นอะไร this เป็น pronoun นะครับเป็นคำก็เรียกว่าเป็นคำไม่รู้จะใช้ภาษาไทยยังไงดีลืมนะครับ this is my dog he lives in my house this กับ he เนี่ยก็คือมันเป็นคำประเภทเดียวกันนะครับเป็นคำประเภทเดียวกันเป็น pronoun คือเป็นคำที่ใช้แทนนะครับเป็นคำที่ใช้แทนอย่าง this เนี่ยก็คือเราชี้ไปที่อันที่สุนัขของเราแล้วก็บอกว่า this is my dog เป็นคำแทนนะครับนี่ก็เลยเป็นคำ pronoun live places a noun นะครับ and he lives in my house and we live in London นะครับทีนี้คำ adjective
this prize a noun เป็นคำขยายคำนามนะครับอย่างเช่น good big red well interesting นะครับ my dogs are big เป็นการขยายว่าลักษณะของสุนัขตัวเนี้ยมันเป็นยังไงลักษณะสุนัขของเราเนี่ยเป็นยังไง my dogs are big ก็คือสุนัขของข้าพเจ้านั้นตัวใหญ่ I like big dogs นะครับ I like big dogs คือ big เนี่ยครับเป็น adjective นะ determiner limits or determines a noun นะครับก็อย่างเช่น a and the เนี่ยครับหรือว่าเป็นหมายเลขก็ได้เป็น two นะครับเป็น some เป็น many อย่างนี้นะI have two dogs and some rabbits. อันนี้ไม่ได้ระบุว่าจำนวนเท่าไหร่ระบุว่ามีสุนัขสองตัว some rabbit คำว่า some rabbit นี่คือมากกว่าหนึ่งนะครับมากกว่าหนึ่งอาจจะประมาณ 4-5 ตัวก็ได้หรืออาจจะ 2-3 ตัวก็ได้คือเขาไม่ได้ระบุนะคือ some rabbit อย่างเช่นเราจะบอกว่า I speak some English คำว่า some English หมายความว่าพูดภาษาอังกฤษได้บ้างคือคนส่วนใหญ่ก็จะบอกว่า I speak a little English นี่นะครับก็คือจริงๆถ้าจะให้ดีนะบอกว่า I speak some English นะอย่าไปบอกว่า I can't speak English because when what you just say is you speak English บางคนเนี่ยบอกว่าเมื่อถูกถามนะว่า Can you speak English No I can't speak English อ้าวแล้วสิ่งที่คุณพูดนะมันคือภาษาอังกฤษไม่ใช่เหรอเพราะฉะนั้นเวลาเราจะบอกใครว่าเราพูดภาษาอังกฤษได้บ้างนะครับเราก็บอกไปเลยว่า I speak some English หมายว่าคือพูดได้บ้างนะครับพูดได้ว่าไม่จำเป็นจะต้องใช้ a little เสมอไปนะก็ใช้ไปเลยครับ I speak some English นี่นะก็คือเป็น determiner ครับ adverb ก็คือเป็นคำขยายกริยานะครับ describe a verb or adjective or even adverb นะครับอย่างเช่น quickly silently wellคือ well เนี่ยมันเป็นได้ทั้ง adjective นะครับท่านเห็นไหมครับแต่ถ้า I speak English very well อันนี้เป็น adverb แล้วครับ I'm well ฉันสบายดีก็เป็น adjective นะครับ badly นะครับ very really นะครับ really อย่างเงี้ยอันนี้ดูตัวอย่างครับ My dog eats quickly When he's very hungry he eats really quicklyท่านเห็นไหมครับว่า adverb เนี่ยมีกี่ตัวครับ1 2นะครับ3 4นะครับมี4ตัวนะคือนี่เป็นคำ adverb คือขยายกริยา quickly ขยาย eats ขยายการกินนะครับ very very จริงๆก็ขยาย hungry เนี่ยก็คือแต่ว่ามันต่อกันมากับ he's very hungry นะครับแล้วก็ really ก็เป็นคำกริยาขยาย eat ขยายตัว quickly เนี่ยquickly นี่ก็ขยาย eat เหมือนกันคือกินเร็วจริงๆนะครับกินเร็วจริงๆเนี่ยนี่ก็คือเป็นคำขยายกริยานะทีนี้มาดูคำ pronoun replaces a noun ก่อนที่จะใช้คำเนี้ยครับอย่างเช่นก่อนที่ท่านจะใช้ he she it อะไรต่างๆเนี่ยมันต้องมีการพูดถึงคำมาก่อนไม่ใช่ว่าอยู่ดีๆเนี่ยท่านมาใช้เลยนะคือต้องพูดถึงมาก่อนที่จะใช้ประโยคต่อไปอย่างเช่น this is my and sister and he's living in London แต่อยู่ดีๆท่านจะบอก he's living in London ไม่ได้ก็คือมันต้องมีการพูดมาก่อนนะครับคำ pronoun ก็อย่างเช่น I you he she some Tara is Indian and she is beautiful ก่อนที่จะใช้ she นะครับมันก็ต้องพูดถึงคนนั้นมาก่อนอย่าพูดชี้ทันทีไม่ได้เวลาในการใช้จริงเนี่ยครับเราต้องมีการเอ่ยถึงมาก่อนนะอย่างTara is Indian she's beautiful นะก่อนที่จะใช้ชี้ได้ก็ต้องระบุถึงคนนั้นก่อนนะแล้วก็คำ preposition นะครับอันนี้เป็นงานทบทวนไวยากรณ์เฉยๆนะก็คืออย่างน้อยมันต้องจับหลักให้ได้ครับlinks a noun to another word คือคำ preposition นี่เป็นคำที่เชื่อมคำนามกับคำอื่นอย่างเช่น toI go to school นะครับ I went to the temple last Monday ก็คือจะ last หรือว่า on ก็ได้ครับแล้วแต่เราจะพูดถ้า on ก็คือระบุวันไปว่าวันจันทร์นะ I went to school on Monday ก็คือวันที่พูดเนี่ยอาจจะเป็นวันไหนครับเป็นวันอาทิตย์ก็ได้เป็นวันเสาร์ก็ได้เพราะว่าเป็นอดีต I went to school on Monday แสดงว่าไปแล้วกลับมาแล้วนะครับคำ preposition อันนี้คือจริงๆมันมีเยอะกว่านี้นะอันนี้คือทบทวนให้เฉยๆครับว่า to
at, after, on, but อันนี้เป็นคำ preposition นะครับมันเป็นได้เนี่ยเป็น preposition ก็ได้เป็น conjunction ก็ได้นะครับอย่างท่านเห็นใน but เนี่ยทีนี้มาดู conjunction join clauses or sentences or words เป็นคำเชื่อมอย่างเช่นคำว่า and แปลว่าและนะครับ but whenI like dogs and I like cats นะครับท่านเห็นไหมครับ I ตัวแรกกับ I ตัวหลังเนี่ยเอามาเชื่อมกันสองประโยคเนี่ยเอามาเชื่อมกันก็เอาอะไรมาเชื่อมก็เอา and มาเชื่อม I like dogs and I like cats I like cats and dogs ต่างกันไหมครับคือเราไม่จำเป็นจะต้องพูดอย่างนี้ก็ได้เรารวบประโยคเลยนะคือ I like dogs and I like cats มันยาวไปเราก็ย่อยมันสั้นเลย I like cats and dog I like cats and dog เวลาเราพูดเนี่ยเราถ้าพูดเร็วนะมันจะเชื่อมกันไปเลยนะครับ dogs cats and dog หรือถ้าจะพูดเนี่ยมันจะชัด cats and dogs นะครับแต่เวลาเราไปฟังคนเจ้าของภาษาก็พูดจริงๆเนี่ยมันเชื่อมกันหมดเลยมันเป็นปัญหาหนึ่งที่เราฟังแล้วมันไม่เข้าใจเขาเพราะว่าฟังไปแล้วเนี่ยมันสมาร์ทกันไปเลยอย่างเงี้ยอย่างเช่น some of เป็น some ofอย่างเงี้ยมันก็เลยทำให้การฟังเนี่ยยากมากยิ่งขึ้นเราก็ต้องคอยสังเกตอยู่เรื่อย I like dogs but I don't like cats but เนี่ยก็เอามาใช้ในประโยคลักษณะอย่างนี้ได้คือเพื่อเชื่อมสองประโยคเข้าด้วยกันฉันชอบสุนัขแต่ฉันไม่ชอบแมว I like dogs but I don't like cats นี่คือตัวอย่างการใช้คำ conjunction คำสุดท้ายครับinterjection เป็นคำอุทานนะครับเป็น shock exclamation sometimes insert into a sentence ก็คือโอ้อย่างเงี้ยครับคือโอ้ผมเคยมาอังกฤษครั้งแรกนะไปเข้าห้องน้ำครับทีแรกก็ไม่รู้นะว่าเขามองเราเนี่ยเป็นผู้หญิงเพราะว่าช่วงหน้าหนาวใส่โค้ทและโค้ทเนี่ยมันยาวคลุมจีวรข้างล่างครับทีนี้เวลาใส่หมวกใส่อะไรเข้าไปดูข้างหลังเนี่ยมันเหมือนผู้หญิงมากๆเลยตอนนั้นผมไปพักอยู่ที่วัดอาจารย์เหลาที่วัดพุทธวิหารแอสตันอยู่เบอร์มิงแฮมนะก็มีท่านมหาเสกสรรท่านพระครูประการนนท์พระครูศรีรัตนวิเทศนี่แหละพาไปตรงนั้นตรงนี้พาไปซื้อข้าวซื้อของเวลาเขาจ่ายอะไรเรามาเวลาเราจ่ายอะไรเขานะคนที่เป็นแคชเชียร์บอก thank you madam thank you madam ผมก็ยังไม่รู้ตัวนะยังไม่รู้ตัวเลยจนกระทั่งว่ามีวันหนึ่งจะเดินทางไปมหาวิทยาลัยบริสโตลไปเจออาจารย์ที่นั่นก็แวะเข้าห้องน้ำครับก็ผู้ชายเราไปเข้าห้องน้ำผู้ชายทีเนี้ยมีฝรั่งที่เดินตามหลังเรามาเนี่ยบอกว่า oh, lady choose go to the lady room คือใส่หมวกไงทีเนี้ยมองข้างหลังก็เห็นว่าเป็นผู้หญิงอะอาจารย์เจ้าคุณเหลาท่านก็หันไปนะบอกว่า oh we are man ฝรั่งคนนั้นตกใจมา oh I'm so sorry นี่ก็คือเป็นตัวอย่างของคำเขาเรียกว่าคำอุทาน oh I'm sorry นะครับหรือเวลาฝรั่งหรือว่าเด็กฝรั่งเนี่ยเขาเจ็บปวด ouch ouch ภาษาไทยเราก็โอ้ยนะครับภาษาอีสานก็อาจจะเป็นอย่างอื่นนะเป็นอะไรเป็นเอ๋ยไหมถ้าเป็นภาษาอีสานภาษาเหนือผมไม่รู้นะว่าเขาใช้คำอะไรภาษาเหนือผมไม่รู้ถ้าใครเป็นคนเดี๋ยวจะถามได้ถามท่านมหาสุรชาติก็แล้วกันเดี๋ยวแป๊บหนึ่งครับ Hi อย่างเงี้ยก็เป็นคำอุทานได้ด้วยเช่นกันนะครับ Well ก่อนที่เราจะพูดอะไรต่างๆเนี่ย Well นะ Well นะครับทีนี้มาดูตัวอย่างมันครับ Ouch that hurts Hi how are you นะครับอันนี้มันเป็นคำทั้งคำอุทานด้วยแล้วก็เป็นคำก็เรียกว่าเป็นคำ greeting ก็ได้นะครับHi, how are you? นะครับ Well, I don't know. อย่างเงี้ยอันนี้เป็นคำก็เรียกว่าเป็นคำ interjection. อ่ะเดี๋ยวปิดจอนิดหนึ่งนะครับอ่ะเมื่อกี้ผมค้างไว้นะท่านมหาสุรชาติเนี่ยเป็นคนเหนือใช่ไหมครับจริงๆแล้วเป็นคนกรุงเทพครับผมอ๋ออยู่เหนือแต่ว่าไปอยู่เหนือใช่ไหมครับชื่อไปอยู่เหนือเฉยๆครับแต่ว่าตัวอยู่นี่ตลอดเลยครับผมอ๋อเนี่ยผมถามท่านคือเมื่อกี้พูดถึง ouch นะคนฝรั่งเวลาเจ็บเนี่ยออก ouch that hurts แต่ทีเนี้ยภาษาไทยก็โอ้ยนะโอ้ยทีเนี้ยผมถามท่านไปอยู่เนื้อนานยังก็ไปแค่คือถ้า
โดยพื้นฐานแล้วครับมีแม่เป็นคนเหนือถ้าอาจารย์ถามว่าเวลาเขาเจ็บคอร้องไงสำหรับคนลำพูนนะครับอ๋อก็ร้องอัลลาห์ฮะอัลลาห์อัลลาห์ซึ่งไม่รู้ว่ามันแบบแพร่หลายหรือเปล่าเคยได้ยินแค่นี้ครับอาจารย์ผมก็ไม่เคยได้ยินมาก่อนนะ มีท่านอื่นไหมท่านใดอยู่ภาคใต้บ้างอ่ะมีท่านใดอยู่ภาคใต้บ้างครับไม่มีนะท่านปรัชญาเนี่ยเป็นคนนนทบุรีหรือคนกรุงเทพนะนนทบุรีครับก็คงโอ้ยเหมือนกันนะมั้งนนทบุรีกับกรุงเทพก็โอ้ยเหมือนกันใช่ไหมครับเมื่อวานผมถามฝรั่งนะมีท่านมหานิติสันถามแต่ว่าท่านอยู่ชั้นอินเตอร์มีเดียตถามนะผมถามฝรั่งเมื่อวานผมสอนฝรั่งว่าเวลามีคนมาตีมือเราเนี่ยเราฟังเป็นเสียงเพี้ยเนี่ยเพี้ยเวลาฝรั่งเขาฟังมันจะออกเสียงยังไงวะงั้นนะผมก็ไม่เคยได้ยินมาก่อนเพี้ยถ้าเป็นเสียงปืนเสียงประตูอะไรต่างๆเนี่ยฝรั่งจะออกเสียงว่าแบ้งนะครับเราออกเสียงว่าปังนะหมูร้องเนี่ยครับเราร้องอุดๆนะแต่ฝรั่งมันอ้อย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 นะอันนี้ก็ว่ากันไปนะอาจารย์คนหนึ่งอาจารย์กมลทิพย์บอกผมส่งผมไม่รู้ผมส่งให้ท่านหรือเปล่าไม่รู้นะแต่ผมส่งเข้าไลน์กลุ่มอยู่ว่าคือมันจะมีพจนานุกรมที่พูดถึงเสียงนะครับอาจารย์กมลทิพย์บอกว่าเป็นสลับนะครับเป็นสลับบอกว่าเป็นสลับนะเสียงที่เราถูกตีมือหรือว่าเราไปตีมือเด็กอะไรต่างๆเนี่ยอ้าวก็อีกเหลือเวลาอีก15นาทีนะผมจะจบเรื่องการทบทวนไวยากรณ์ไว้แค่นี้ครับและทีนี้ผมอยากจะให้ทิปนะครับเดี๋ยวจะให้ทิปทิปคืออะไรครับทิปในที่นี้เอาเป็นเดี๋ยวนะเพราะว่าเวลามันมีน้อยครับเดี๋ยวเอาทิปนี้ก็แล้วกันนะครับเอาทิป English idiom ก็แล้วกันเดี๋ยวแป๊บนึงครับเอา proof verb ดีกว่า proof verb ก็คือเป็นคำสุภาษิตนะครับว่ามีเวลาอีกประมาณ10กว่านาทีนะเดี๋ยวแชร์สกรีนนะครับคือในภาษาอังกฤษมันก็จะมีเขาเรียกว่า proof verb หมายถึงคำสุภาษิตเหมือนกับภาษาไทยเรานี่แหละครับอย่าง proof verb วันนี้ครับก็เอาแค่2อันก็แล้วกันนะBetter half a loaf than no bread ท่านมีคำไหนที่ท่านไม่รู้บ้างครับในประโยคเนี้ย Better เนี่ยท่านรู้ไหมครับว่าเป็นอะไรหมายความว่ายังไง Better แปลว่าดีกว่าใช่ไหมครับ half แปลว่าครึ่งหนึ่ง a loaf แปลว่าอะไรครับ a loafเป็นแผ่นใช่ไหมครับa loaf than no bread รู้จักไหมครับว่าอะไร bread คืออะไรครับขนมอะไรครับขนมปังครับขนมปังนะครับคือถ้าท่านมาต่างประเทศนะ a loaf than no bread หมายว่าคือเป็นขนมปังหนึ่งชิ้นนะครับ a loaf than no bread อันนี้เป็นคำสุภาษิต better half a loafthan no bread คือมีขนมปังสักชิ้นเดียวสักแผ่นเดียวก็ยังดีกว่าไม่มีอะไรเลยนะครับจริงๆไม่ได้พูดถึงขนมปังนะก็คือพูดถึงเหตุการณ์นะครับพูดถึงเหตุการณ์ว่า this means that if we can't get all we want it is still good to get some of what we want เข้าใจมั้ยครับ this means that if we can't get all we wantIt is still good to get some of what we want. คือถึงแม้ว่าอาจจะไม่ได้ทั้งหมดแต่ก็ยังดีที่ได้บ้างนะมันมีคำไทยนะมันนอกจากคำนี้แล้วมันมีคำอะไรอย่างอื่นไหมผมก็จำไม่ได้แต่ผมจำได้จากหนังไอ้ที่มัมมันพูดอ่ะกรรมอุจจาระครับ
กรรมอุจจาระนะผมไม่อยากพูดต่อ นี่ก็คือความหมายว่าได้อะไรสักอย่างก็ยังดีไม่ได้ทั้งหมดก็ได้น้อยก็ยังดีกว่าไม่ได้อะไรเลยนะครับ Some is better than nothing but not as good as all you want นะครับก็คืออย่างน้อยได้อะไรสักอย่างก็ยังดีดีกว่าไม่ได้อะไรเลยก็ยังดีไม่ได้ทั้งหมดได้สักอย่างได้นิดหน่อยก็ยังดี The expression better to have half a loaf than no bread means that it is better to have some bread than no bread at all. In general, some of something is better than nothing. The expression ก็คือเป็นสิ่งที่เราแสดงออกมาว่า better to have half a loaf than no bread. ก็คือมีขนมปังสักแผ่นก็ยังดีกว่าไม่มีอะไรเลยนะครับคืออย่างน้อยก็มีบ้างก็ยังดีกว่าไม่มีอะไรเลยก็คืออันนี้เป็นคำสุภาษิตแรกนะครับคือเวลาเราจะไปพูดอะไรบางอย่างนะเราจะใช้อันนี้ก็ได้ก็ยังดีนะที่ได้อะไรบ้างเอา better half a loaf than no bread เนี่ยท่านก็พูดได้นะครับในชีวิตประจำวันคือมันได้อะไรสักอย่างบ้างก็ยังดีอย่างเงี้ยนะคือถ้าเราจะเอาไปใช้นะครับทีนี้ next one proverb number twoCut your coat according to your cloth. Cut your coat according to your cloth. นะครับ cloth ต้องออกเสียงว่า cloth นะครับมีเวลาออกเสียง th เนี่ยครับอาจจะยากสำหรับคนไทยแต่ถ้าเราฝึกมันก็ได้ครับ cloth นะครับต้องออกต้องแลบเล่นออกมานิดนึง Cut your coat according to your cloth. Coat and cloth. คำควบกล้ำเนี่ยท่านอาจจะออกยากนะแต่ว่าถ้าเราฝึกบ่อยๆครับฝึกบ่อยๆมันก็จะคุ้นเคยนะอย่าง flight นะหลายๆท่านออกเสียงเป็น fight คือ flight กับ fight เนี่ยมันต่างกันเลยนะคำความหมายมันต่างกันเลยนะครับอ่ะเดี๋ยวจะให้ออกเสียงคำนี้ครับท่านอดุลก่อนเลยนะเห็นท่านอดุลขึ้นมาก่อนออกเสียงคำว่า cloth เลยครับเปิดไมค์ก่อนครับclothes เอาใหม่ clothes ต้องให้ดีๆนะก็คือ clothes ที่แปลว่าปิดก็อีกอย่างหนึ่งนะถ้า cloth ที่แปลว่าเสื้อผ้าเนี่ยก็อีกอย่างหนึ่ง clothes โอเคครับจะได้วัดหมาธาตุออกลองออกเสียงพร้อมกันดูนะวัดหมาธาตุออกเสียง cloth พร้อมกันครับ clothes เอาทีละรูปดีกว่ามันจะได้รู้ว่าใครเป็นใครเอาจากด้านซ้ายไล่จากซ้ายไปขวาครับอีฟอะไรอีฟก่อนเอาไม่ได้เลยครอสออกเสียงครอสดูครับครอสครอสเป็นไงแกแชนครอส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 ท่านต่อไปครอสครอสครอสมันต้องมีเสียงลมออกหน่อยสิ close เดี๋ยววันหลังได้จะให้พระฝรั่งมาช่วยฝึกออกเสียงตรงนี้ให้นะ close ท่านต่อไปครับ close ไม่มีลมออกเลย close close ต้องแลบเล่นออกมานิดหนึ่งครับเวลา close เหมือนกับ thank นะครับ thank you อย่างเงี้ยมันเหมือนกันนะครับ thank you ไม่ใช่ thank you นะ thank you thank you นะครับแลบลิ้นออกมานิดนึงท่านต่อไปครับท่านต่อไป close คือตัวเนี้ย close เดี๋ยวฝากเป็นการบ้านนะวันนี้ฝากเป็นการบ้านเนี่ยไปฝึกออกเสียงสองคำกับ close นะครับท่านปิยวัฒน์ครับ close close โอเคครับเดี๋ยวค่อยๆฝึกไปท่านวสันต์ครับเอาเฉพาะ close นี่ก่อนคำเนี้ยcloth โอเคใช่ได้ครับ cloth ต้องแลบลิ้นนิดนึงนะแลบลิ้นออกมาเหมือนเราพูด thank you นะครับเหมือนกันเลย thank you ท่านณัฐวุฒิครับ cloth
Cloth ใช้ได้ครับใช้ได้เนี่ยท่านสุรชาติครับ Cloth โอเคใช้ได้ครับท่านปรัชญาครับท่านปรัชญาครับ Cloth เอาใหม่ ClothClothes เอาอีก Clothes ต้องแลบลิ้นตอนคำสะกดมันต้องแลบลิ้นมานิดหนึ่ง Clothes นะ Clothes เดี๋ยวค่อยๆฝึกไปนะท่านยุทธครับครับอาจารย์ครับคำแรกนะครับโค้ดนะครับท่านจะออก2คำก็ได้ครับ Coat ใช่ครับ Clothes ออก2คำนะครับอาจารย์ออก2ต่อกันเลยก็ได้ครับคำแรก Coat แล้วก็2 Clothes Clothes เอาใหม่อ่านคำแรกก่อน coat คำสองครับ cloth โอเคได้ท่านสุดท้ายท่านมหาธีรศักดิ์เอานิมนต์สองคำเลยพวกมาสุดท้ายเนี่ยให้ออกเสียงสองคำเลยครับ coat ที่แปลว่าเสื้อโค้ทกับ cloth ที่แปลว่าเสื้อผ้าครับ coat ท่านถ้าท่านนึกไม่ออกนะนึกถึงภาษาไทยก็ได้โคตรนะครับโคตรแต่ว่าเวลาภาษาอังกฤษมันต้องมีถือนิดนึงก็คือภาษาตัวอีนี่ครับโคตรตัวที่สองครับ cost เอาใหม่ cost เรื่องคำควบกล้ำเนี่ยยังยากสำหรับเราอยู่เดี๋ยววันไหนที่มีพระฝรั่งมาช่วยนะครับผมจะให้ท่านออกเสียงให้ฟังให้ดูนะก็จะมีพระจากวัดอมราวดีนะครับมาช่วยพวกเราฝึกออกเสียงผมก็ยังไม่ได้กำหนดวันให้ท่านเพราะว่าท่านก็ยังไม่ได้ตอบมาว่าท่านจะสะดวกวันไหนนะทีนี้มาดูความหมายสุภาษิตอันนี้ครับ cut your coat according to your cloth นะครับ this means that you choose always work within your limits and don't be over ambitious หมายความว่ายังไงครับหมายความว่าเราควรที่จะทำอะไรนี่ให้มันอยู่ในขอบเขตของเราเองไม่ควรที่จะทำอะไรที่มันเกินความสามารถเราเกินนะครับ don't be too ambitious หมายว่าคืออย่าไปทะเยอทะยานเกินกำลังนะครับ we can only work with what we have soWe must be practical and not attempt the impossible. หมายความว่ายังไงครับก็คือเราทำได้สำหรับสิ่งที่เรามีเนี่ยเราทำได้เพราะนั้นเนี่ยเราต้องก็คือเราต้องคำว่า practical ก็คือมันต้องทำได้จริงอ่ะหมายว่าคือในสิ่งที่มันเป็นจริงแล้วก็ not attempt the impossible อะไรที่มันทำไม่ได้เนี่ยเราก็อย่าไปพยายามมาเลยแต่ว่าภาษาอังกฤษเนี่ยผมคิดว่าทุกท่านทำได้ครับทุกท่านทำได้เพราะอย่างผมนะผมเนี่ยก็เริ่มมาจากพื้นฐานน้อยมากแต่ก็อาศัยพัฒนาตนเองก็ในที่สุดก็พัฒนาเรื่อยๆๆๆมันก็ดีขึ้นนะครับก็ยังไม่ได้เพอร์เฟคหรอกภาษาอังกฤษยังไม่ได้เพอร์เฟคเพราะว่าเราไม่ได้เกิดที่นี่ยังไม่ได้ 100% นะครับผมก็ยังมีพูดผิดพูดถูกคำบางคำเนี่ยผมก็ยังออกเสียงผิดถูกอยู่แต่ว่าก็ได้ใช้ภาษาอังกฤษมาพอสมควรแล้วก็เข้าใจภาษาอังกฤษในระดับนึงไม่ได้เป็นกูรูนะครับไม่ได้เป็นผู้เชี่ยวชาญเพียงแต่ว่าก็เข้าใจหลักของภาษาบ้างนะครับก็เลยอยากจะนำมาแชร์นะครับมาเป็นกำลังใจให้ทุกท่านนะเอาล่ะครับวันนี้ก็คงจะพอแค่นี้นะก็เดี๋ยวเราจะว่ากันในครั้งต่อไปนะครับเดี๋ยว stop share screen ไว้ก่อนนะทีนี้สุดท้ายครับมีท่านใดสงสัยจะถามไหมครับเรามีเวลาอีก2นาที3นาทีครับท่านใดอยากถามก็นิมนต์ยกมือได้เลยครับครับขอโอกาสอาจารย์นะครับผมครับก็อยากจะเรียนอาจารย์ว่าถ้าคำไหนที่อาจารย์พูดแล้วมันเป็นศัพท์ยากช่วยสเปลลิ่งให้นิดหนึ่งนะครับครับขอบคุณนะครับผมได้ครับได้ครับขอเราจะขออาจารย์ครับนิมนต์วันมาท่านครับครับพระอาจารย์วันนี้ดีมากครับอยากได้แกมมาเพิ่มอีกตามที่พระอาจารย์มีนะครับคือโอกาสหน้าขอให้อาจารย์เพิ่มมาอีกครับผมคือก็จะให้เรื่อยๆครับให้เรื่อยๆผมจะไม่เน้นแกมมานะแต่ว่าคือถามว่ามันจำเป็นไหมมันจำเป็นคือถ้าท่านจะพูดภาษาอังกฤษให้ถูกเนี่ยมันต้องรู้แกมมาบ้างแต่อย่าไปเขาเรียกว่ากังวลมันมากจนเกินไปเหมือนผมยกตัวอย่างว่า
you have been beautiful อันนี้มันกังวลไวยากรณ์มากเกินไปมันก็เลยออกมาเป็นอย่างนี้นะจะชมใครว่าสวยเนี่ยก็ you are beautiful ธรรมดาก็ได้นิมนต์ครับอาจารย์ฮะเป็นไปได้ไหมจะขอสไลด์อาจารย์เพื่อมาส่งได้ส่งให้ได้ครับเดี๋ยวผมส่งให้ได้ครับขอบพระคุณนะครับขอบพระคุณนะครับเดี๋ยวส่งให้ทางอีเมลทุกรูปครับเดี๋ยวผมจะไปตัดแล้วก็เพราะว่าเอาเฉพาะเป็นยุ่งช่วงกันละกันก็คือสไลด์ของวันนี้ผมก็จะตัดแล้วก็ส่งให้ท่านเพราะว่าผมเตรียมสไลด์เนี่ยเตรียมไว้เยอะครับเพราะฉะนั้นเนี่ยจะตัดเฉพาะเป็นวันๆมันจะได้รู้เรื่องเป็นวันๆไปนะก็จริงๆผมอยากจะแนะนำให้ท่านซื้อ dictionary ครับ dictionary ที่ผมใช้เนี่ยผมใช้ของ Cambridge นะถ้าท่านใช้สมาร์ทโฟนเนี่ยครับผมว่ามันคุ้มที่จะซื้อผมซื้อ dict อันเนี้ยตั้งหลายปีแล้วครับและการใช้ English dictionary is very helpful so you can learn how to make sentence from the dictionaryคือผมไม่ได้ใช้ดิกไทยมานานมากครับนานไม่รู้กี่ปีผมใช้ช่วงผมเรียนปี1ปี2เท่านั้นนะหลังจากนั้นมาเนี่ยผมใช้ English Dictionary การใช้ English Dictionary เนี่ยมันดียังไงครับมันดีตรงที่ว่าคือมันมีตัวอย่างประโยคในนั้นนะอย่างเช่นเนี่ยอย่างเนี่ยเองผมดูคำว่า loaf นะครับ loaf เนี่ยที่แปลว่าชิ้นขนมปังเนี่ยครับผมไม่รู้ว่าท่านเห็นไหมครับอ่านได้ไหมครับอ่านได้ไหมอ่านได้ไหมครับก็ยกตัวอย่างให้ดูครับผมแนะนำให้ท่านซื้อ Advanced Learner English Dictionary คือซื้อเข้าแอปนี่แหละครับแล้วมันได้ใช้ตลอดแล้วมันออกเสียงให้ด้วยนะคำไหนบางอย่างเนี่ยที่ผมไม่เข้าใจผมก็จะมาฟังไอ้นี่ผมก็ให้ดิ๊กเนี่ยออกเสียงให้นะครับอย่างเช่น Loose เดี๋ยวนะรอให้เขาตีกลองเสร็จก่อนตอนนี้กำลังได้เวลาเพลงพอดีขอโอกาสนะครับอาจารย์ช่วยส่งสกินที่เป็น Dictionary Cambridge ให้พวกเราได้ได้ครับได้ครับได้ครับเดี๋ยวผมส่งให้เดี๋ยวส่งเข้าทางไหนดีเดี๋ยวผมพิมพ์เข้าไปในแชทก็แล้วกันนะให้ท่านไปเสิร์ชหาครับไปเสิร์ชหามันใช้คำว่า advanced learner นะครับเป็นสกรีนก็ได้นะครับอาจารย์อ๋อสกรีนเนี่ยมันต้องส่งของเขาเลยที่ต้องเสียเงินเท่าไหร่อะไรว่าไปนะครับขอบคุณครับอ๋อเอ๊ะมันจะแชร์ข้อมูลได้ยังไงดีอ้าวเดี๋ยวผมจะหาวิธีก็แล้วกันนะเดี๋ยวผมจะหาวิธีก็แล้วกันเดี๋ยวอาจจะส่งเข้าอีเมลครับคือผมว่ามันคุ้มอ่ะเพราะว่ามันเป็น talking dict ด้วยแล้วก็มันให้ความหมายเป็นภาษาอังกฤษด้วยเป็นประโยคครับมันมีตัวอย่างประโยคให้อย่างเช่นอย่างคำไหนอย่างเนี้ยคำว่า ambitious เมื่อกี้ครับที่ผมบอกว่าแปลว่ามาจากคำว่า ambition แปลว่าทะเยอทะยานเนี่ยมันก็จะมีออกเสียงให้ด้วย ambitious อย่างเงี้ยมันเน้นตรงไหนเราผมก็เรียนรู้จากตรงนี้แหละคือเราไม่ได้เรียนมาเราไม่ได้เกิดที่นี่เพราะฉะนั้นเนี่ยเราจะไม่รู้หรอกว่ามัน stress คำไหนผมก็เรียนรู้จากเด็กตรงนี้ ambitious นะครับ ambitious ไม่ใช่ ambitious นะ ambitious ความหมายที่เขาให้ก็คือว่า having a strong wish to be successful powerful or rich แล้วมันก็มีประโยคให้ and it's very ambitious for his children นะครับแม้แต่ children ที่แปลว่าเด็กเนี่ยผมก็ออกเสียงไม่ค่อยถูกนะเมื่อก่อนเนี่ยที่แปลว่าเด็กๆเนี่ยครับchildren นะครับchildren อย่างเงี้ย children เราก็ฝึกอยู่อย่างเงี้ยครับฝึกเพื่อให้มันคุ้นเคยนะก็มีครับอาจารย์ครับก็อันนี้มีค่าใช้จ่ายเท่าไหร่มั้งครับผมซื้อตอนนั้นมันแค่13ปอนด์นะผมไม่รู้ว่าตอนนี้มันเท่าไหร่เดี๋ยวผมจะส่งอันนั้นให้ดูครับตลอดชีพนะครับผมตลอดชีพครับตลอดชีพเลยขอบคุณครับนักศึกษาครับผมว่ามันก็ต้องลงทุนอ่ะนะจริงๆมันไม่ได้แพงเราซื้ออะไรอย่างอื่นเยอะแยะมากมายซื้อดิก Talking Dict อันเนี้ยมันอยู่ในแอปเราเนี่ยซื้อลงแอปเลยแล้วก็มันก็อยู่ผมซื้อมาตั้งแต่ตอนที่ผมมาอยู่อังกฤษใหม่ๆตอนนี้มันก็10กว่าปีแล้วครับผมก็ยังใช้อยู่นะคือรู้สึกมันจะมีก็เรียกว่าอะไรมีคำtreasureภาษาอังกฤษภาษาไทยว่ายังไงไหมว่าผมนึกไม่ออกว่าภาษาไทยเขาใช้ว่ายังไงคือรากนะครับรากศัพท์ด้วย
มีอธิบายรากศัพท์ด้วยนะอ่ะนิมนต์ท่านอื่นมีคำถามไหมครับถ้าไม่มีก็จะได้ไหว้พระครับอยากจะให้อาจารย์อธิบายเกี่ยวกับคำว่าวัดนะอาจารย์ผมสงสัยว่าทำไมเราใช้แอปบอทแต่ทำไมวัดภาษาไทยทำไมไม่ใช้แอปบี้อะไรอย่างนี้อ๋อแอปบี้ก็คือเป็นสถานที่ไงครับแอปบี้เนี่ยอย่างที่เนี่ยก็คือเป็นสถานที่เป็นโบสถ์อย่างที่เมืองบ้านเนี่ยก็จะมีแอปบี้ครับแต่ไม่ไม่ใช่วัดทั้งหมดใช่ไหมอาจารย์ก็คือต้องเข้าใจนะครับเทมโปเนี่ยหมายถึงถ้าเอาความหมายจริงๆหมายถึงตัวโบสถ์ไม่ใช่ตัวสถานที่บริเวณนะครับตัวเทมโปก็คือตัวโบสถ์ the main temple นะครับแต่ทีนี้ถ้าคนมันเข้าใจกันแล้วเนี่ยก็คือใช้แล้วมันรู้เรื่องอย่างเช่น the Buddha Patipa temple เขาก็จะเข้าใจว่าทั้งวัดเลยเวลาเราจะพูดให้มันแตกต่างกันก็ใช้คำว่า the main temple เวลาฝรั่งจะมาวัดเนี่ยเขาก็จะถามว่า is the main temple open today บอกวันเนี้ยโบสถ์เปิดไหมก็คือพูดเจาะจงลงไปว่า the main templeอย่างช่วงนี้ก็จะมีคนโทรมาถามเรื่อยๆว่า Is the temple open to the public? ผมก็บอกว่า The temple remains closed หมายถึงว่าทั้งหมดนะครับไม่ได้เฉพาะตัว main temple อย่างเดียวคือจริงๆเนี่ยมันเป็นคำของคริสต์ครับเป็นคำของคริสต์แล้วก็เอามาประยุกต์ใช้กันนะอย่างบางที่เขาจะใช้คำว่า head monk ผมสังเกตนะพระศรีลังกาเขาไม่ใช้ head abbot เลยเขาใช้ head monk ครับอาชีพมั้งมันจะตรงกับคำว่าสังฆนายกะเขาใช้คำว่าสังฆนายกะแต่ของเราเนี่ยผมว่าเราน่าจะได้รับอิทธิพลมาจากคำภาษาของพวกนักบวชศาสนาคริสต์เนี่ยเขาใช้คำว่า abbot แม้แต่คำว่า rector เนี่ยครับ rector เนี่ยมันก็เป็นคำของศาสนาคริสต์นะแต่เราก็เอามาใช้กัน rector ก็อธิการบดีจริงๆอธิการบดีเนี่ยมันเป็นคำของบาทหลวงนะเป็นคำที่พวกศาสนาคริสต์เขาใช้แต่ว่าก็ไม่เป็นไรนะครับใช้แล้วมันรู้เรื่องก็โอเคนะคือแต่ละที่ก็อาจจะไม่เหมือนกันความนิยมระหว่างเทมเพิลกับโมนาสเตอรี่นี่อันไหนจะดีกว่ากันฮะอาจารย์คือโมนาสเตอรี่เนี่ยมันกว้างครับรวมทั้งหมดโมนาสเตอรี่เป็นที่อยู่ของพระโมนาสเตอรี่เนี่ยคือสถานที่ที่มีพระอยู่มีสามเณรอยู่ก็เรียกว่าโมนาสเตอรี่แต่ถ้าเป็นเทมโปก็คือเฉพาะตัวอาคารตัวโบสถ์เนี่ยครับแต่ทีเนี้ยอย่างเวลาเราพูดถึงเมืองไทยนะอย่างเราพูดถึงเมืองไทยเนี่ยเราพูดจะใช้คำว่าเทมโปตลอดเลยแต่ในขณะเดียวกันเนี่ยถ้าเป็นวัดฝรั่งนะอัมราวตีบูริสมอนาสตรีทำไมถึงใช้คำว่าอัมราวตีบูริสมอนาสตรีเพราะว่ามีพระอยู่ในนั้นวัดอัมราวตีจะไม่ใช้คำว่าเทมโปครับครับครับนั่นสิครับผมถึงสงสัยว่าเอ๊ะบางทีไม่เหมือนกันมันอยู่ที่เขาอยากจะใช้ยังไงแต่ความหมายก็คือว่าเทมโปคือโบสถ์มอนาสตรีก็คืออาคารสถานที่มีที่พักมีหอประชุมมีอะไรต่างๆนี่ก็เรียกว่ามอนาสตรีก็คือมอนาสตรีหมายว่า the place where the monks nuns live together ท่านเข้าใจไหมครับ I see monastery is the place where monks nuns live together as a community whereas temple is the place of worship for ceremonyservices อย่างเงี้ยท่านเข้าใจไหมครับเห็นความแตกต่างไหมครับเป็น temple ใช้สำหรับทำพิธีถ้า monastery ก็คือรวมทุกอย่างอยู่ในนั้นน่ะก็คือเป็นที่อยู่นะคือมันกว้างกว่า monastery เนี่ยจะกว้างกว่าเอาละครับวันนี้ก็คงพอแค่นี้ครับเดี๋ยวเราก็จะได้ไหว้พระ Thank you so much โอเคนะครับก็เดี๋ยวไหว้พระพร้อมกันครับอรหังสัมมาสัมพุทโธภะคะวาพุทธังภะคะวันตังอภิวาเทมิสวาคาโตภะคะวตาธัมโมธัมมังนามาสามิสุปฏิปันโนภะคะวโตสาวกสังโฆสังฆังนามามิโอเคครับก็ขอตัวฉันเพลก่อนนะก็ท่านใดจะไปตามดูในเฟซก็ได้นะครับเดี๋ยวผมพอเสร็จแล้วเนี่ยผมจะเอาขึ้นทาง YouTube ด้วยนะครับนิมนต์ครับขอบคุณครับครับผมขอบคุณครับ Thank you ครับ See you นักศึกษาทุกลูกครับครับ